މާލޭ ސިޓީގެ އޮޑިޝަނަށްފަހު، އޮޑިޝަން ދަތުރު ކުރިއަށް. ރާއްޖޭގެ އެންމެ ބޮޑު އެއް ސިޓީ ފޮނި އުއްމީދުތަކަކާއެކު. އަދި ގިނަ މިއުޒިކީ ފަންނާނުން އުފެދިފައިވާ އެއް ރަށް. މޯލްޑިވިއަން އައިޑަލް. މި ދެ ސަރަހައްދުގެ އޮޑިޝަނުން އެންމެ ފުރަތަމަ މޯލްޑިވިއަން އައިޑަލްގެ ޓައިޓަލް ގެންދާނެ ފަރާތް ފެނިދާނެބާ؟ އައްސަލާމު ޢަލައިކުމް. ކޮބާ ހުރިހާ ބޭފުޅުން ކިހިނެއްތޯ؟ މޯލްޑިވިއަން އައިޑަލްގެ ފުރަތަމަ ސީޒަންގެ ތިންވަނަ ޕްރޮގްރާމް ޓީވީ ބަލަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަން. މި ޕްރޮގްރާމްގެ ފުރަތަމަ އޮޑިޝަން މިއޮތީ އައްޑޫ ސިޓީގަ. އެހެންމަ އައްޑޫ ސިޓީގެ ހިތްގައިމު ރީތި ޤުދުރަތީ މަންޒަރުތަކާ އަދި އޭގެ އިތުރުން އައްޑޫ ސިޓީގެ އެކި ރަށްތަކުގެ ކުދިންގެ ހަމަ ހުނަރުވެރިކަން ތިބޭފުޅުންނަށް މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ގެނެސްދެމުން ދާނަން. އެހެންމަ ތިބޭފުޅުން ވާނީ އިންތިޒާރު ކޮށްލައްވަން. ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ މައު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. ކޮބާ؟ ކިހިނެއް ވާނެހެން ހީވަނީ މިއަދުގެ މި ޝޯ، މި އޮޑިޝަން؟ ކޮންކަހަލަ އުއްމީދުތަކެއް ކުރެވެނީ؟ Hopefully we're gonna see ބައިވަރު، ބައިވަރު ލަވަކިޔުންތެރިން، މޮޅެތި ލަވަކިޔުންތެރިން، ޓެލެންޓް ސާޗް. Let's do this. The biggest opportunity ever ރާއްޖެއަށް ލިބުނު އަދި މިހާ ތަނަށްވެސް ދޯ. އެހެންވީމަ ހުރިހާ އެންމެން ވެސް ތައްޔާރު. Yes, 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 ވަރަށް ސަޅި. Oh my God. އައްމަޑޭ, we cannot be contestants, my dear. އިނގޭ؟ އަހަރުމެން މީ ޖަޖުން. އެކަމު ވަރަށް ބޭނުން ދޯ އަސްލު. އަސްލު ތިތާ ހުންނަން ވަރަށް ބޭނުން. އޯކޭ، ބަސް މަޑުކޮށްލަ، މަޑުކޮށްލަ. ވަރަށް އަވަސްކޮށްލަން. ބޮޑު އެ ގިޓާ. އަދި ލަވަ ކިޔުއްވާލަން. އެ we have a guitar also. މަސް ދޫކޮށްލަ. ވަރަށް ބޮޑު އޮޕޮޗުނިޓީ މި ރާއްޖޭގެ ހުރިހާ މި އަންނަ ބައިވެރިވާ ހުރިހާ ކުދިންނަށް ދޯ. މިބުނީ އެތާގަ ކިޑީމެން ބޭނުން ހުންނަން އަސްލު. ބަޓް ވަރަށް އުފާވެއްޖެ މަގޭ. ފުރަތަމަ އެހެން ނިދާން ކިޑީއަށް ދޯ، ކިޑީ. ފުރަތަމަ މޯލްޑިވިއަން އައިޑޮލް. Let's hold hands. މިހާރު އައްޑޫ ރެޑީވީ މި. އައްޑޫ ހާދަ. ކޮބާ އާދެ އައްޑޫ ލަވަކިޔުންތެރިން. ނަލަ ނަލަ އައްޑޫގެ ނަލަ ނަލަ ކުދިންކޮޅު. ފައްޓާނީތަ މިހާރު؟ You do the honors. ދޯ؟ Let's do this. Yes. We need ފައްޓަން ދޯ. ފައްޓަން ވޭތަ ކުޑަކޮށް؟ ގޮވަން ވީނު ދޯ؟ ގޮވަން ތަކޮޅު ބާރެއް ކަމު. ބާރަ. First contestant. އައްޑޫ އާދެ. See you. އައްޑޫ އޮޑިޝަންގެ ފުރަތަމަ ބައިވެރިޔަކީ ހޯލްޑިން އޭރިއާގަ ތިބި އެހެން ކުދިން މުނިފޫހި ފިލުވައިދިނުމަށް ގިނަ ވަގުތު ހޭދަކުރަމުން ދިޔަ ބައިވެރިއެއް. އަޅުގަނޑު ނަމަކީ ހަސަން ޝަހުދާން. މީ އަޅުގަނޑު ރައްޓެއްސަކު ދިން ގިޓާއެއް. އަޅުގަނޑު ގިޓާ ކުޅޭތާ އެއް އަހަރު ވެއްޖެ. ގިޓާ އަޅުގަނޑުގެ ފްރެންޑުން އަޅުގަނޑަށް ދަސްކޮށްދިނީ ގިޓާ ކުޅެން. ހެލޯ. ހާއި. Are you ready? Yeah. ކިހިނެއް އަނެއް އުމުރުން ތިއުޅެނީ ވަރަށް 17. އެ؟ 17 އަހަރު. އެންމެ 17. އައްޗާ. ކިހާ ހިސާބުން ޝަހުދާން ތިއައީ؟ މިއައީ ހިތަދޫ. ޝަހުދާން ބުނުމު ޝަހުދާންގެ ކޮބާ އުއްމީދަކީ؟ އަޅުގަނޑުގެ އުއްމީދަކީ ވަނައަކަށް ނުދިޔަސް ހަމަ ކޮންމެސް ވަރަކަށް ދިޔުން ކުރިއަށް. ޖަޖުންނާ އެކީ ދުވަސްތަކެއް. މި ކަންތައް ކުރާތާ މި ބުނީ ލަވަ ކިޔާތާ މި ފީލްޑް. އެއް އަހަރު. މައިންބަފައިން ކޮންކަހަލަ މަސައްކަތެއް ކޮށް އުޅެނީ؟ މަންމަ އުޅެނީ ހޮސްޕިޓަލްގަ. މަންމަ ހެލްޕް ވަންތަ ވަރަށް؟ މަންމަ. މަންމަ ހެލްޕް ވާންޖެހޭނެ ދޯ. ތި އަމިއްލަ ގިޓައެއްތަ ތީ؟ މީ ރައްޓެއްސަކު ދިން. ރައްޓެއްސަކު ދިން ގިޓައެއް ދޯ. މި ގިޓާ ކުޅެމުން ދޯ ލަވަ ކިޔާނީ. އާ. ކުޅެމުން ކިޔާނެ. އައްޗާ. އޯކޭ. ކޮބާ ޝަހުދާންގެ ފޭވަރިޓް ލަވަ ކިޔާ މީހެއް؟ ސިންގަރަކީ؟ ދިވެހި ލަވަ ކިޔުންތެރިއެއް އައްމަޑޭ. އައްމަޑޭ. އަސްލު. އޯކޭ ދޯ. އޯކޭ، އިނގޭ. މިސާލަކަށް ނުހޮވުނީ ކިހިނެއް ދާނެ؟ މިސާލަކަށް ނުހޮވުންޏާ ހަމަ ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތަކެއް ހުންނާނެ. ރަނގަޅު ކުރާނެ ހަމަ. ކުރިއަށް ދާނެ ހަމަ. ހުރިހާ އިންސްޓްރުމެންޓް ވެސް ކުޅޭ؟ އަޅުގަނޑު މިކޮޅުގަ ހަމަ އަމިއްލަ ބޭންޑެއް އޮވޭ. އެހެންތަ؟ އެހެން ޝަހުދާންގެ ގިޓާ ތީ ދޯ؟ ޝަހުދާންގެ އަމިއްލަ އިންސްޓްރުމެންޓްސްއާ އަމިއްލަ ބޭންޑެއް އޮވޭ. ބޭންޑެއް އޮވޭ، ބޭންޑެއް. އައްޗާ. ހަމަ ޕްރެކްޓިސް ވެސް ކުރިއަށް ދޭ. އާދެ، މި ޝޯއެއް އޮތިއްޔާމު ހަމަ ޕްރެކްޓިސް ކުރަނީ. ހާސް ކަނޑާޔާ. ލޫސަން އަޕް. އަހަރު ތިން މީހުންނަށް ލަވައެއް ފަޅައިދީ. ރީތިކަން ބަޔާންކޮށްދޭ މަލާއެއް، އަޖައިބުވާ ހަރަކާތެކޭ ތީ. ހީލުމުން ހީވޭ ހިތްފުރިދާހެން މަގޭ، ދުނިޔެމަތިން ނުދެކޭހާ ފުރިހަމަ ހީލުމެކޭ. ހިތް އަވަސްވޭ ކައިރިން އަޅާފަ ދާއިރު ދެން ހިތްގޮވާލައޭ ލޯބިން. ލޯބިވެވިދޭ ކައިރިން ގޮވައިގެން ދާތީ މި ހިތްފުރާލައޭ ސީލުން. އަނެއް ވަރަށްވެސް ހަމަ ފުރިހަމަ. އަހަރެން ބުނާނީ ޔެސް! އިއްބެ އެންމެ ތަންކޮޅެއް. އޯކޭ، އޯކޭ. އޯކޭ. You want to sing? ހަލަބޮލި މި ހަޔާތު ހިނދެމިލިތަނާ ދުނިޔޭގެ ތެރާ ނިކުމެލިތަނާ މަންޒިލެއް ނެތި މަގު ގެއްލިދާ ފެންމިނި ޕަރީ ފެޔުއްދެވިއްޖެ އަނާ. ބަބުޅާ ފިޔަގަނޑުގެ ކުލަވަރު ތަރިއެއް ފަދަ ރަންގޮތާ. ވަރަށް ސަޅިކޮށް މި ސްޓާއެއް ގޮތަށް ފެނުނީ ދޯ. ދެން ލެޓްސް ސީ. އޭނަގެ ޝޯއެއް ބަލާލާ ހިތްވާ ކަހަލަ ޝޯއެއް ބަލާލާ ހިތްވޭ ވަރަށް އަސްލު. ނެކްސްޓް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އެވެސް ހަމަ ހަލޯ، އެންމެން ހަލޯ. ހުރިހާ އެންމެން ހަލޯ. ކޮން ނަމެއް ކިޔަނީ؟ އާމިނަތު ސަމާ. އާމިނަތު ސަމާ. އާމިނަތު ސަމާ. އޯކޭ. އަހަރުމެން ކިޔަނީ ސަމާ. އޯކޭ. އެހާ ދިގުކޮށް ނުކިޔާ. އެހެން ސަމާ ދޯ ކިޔާނެ. ސަމާ. އަނެ އުމުރު ގާތްގަނޑަކަށް ބަލާލާކަށް ނޭނގެ ބުނާކަށް ކިހާ ވަރެއް؟ 20. އެހެންތަ؟ You are 20 years of age. މިހާރު 20 ވީ. ކިހާ ހިސާބުން ތި އައީ؟ ފޭދޫ. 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 ފޭދޫ ދެން މިހެން އަންނާނެ ދޯ. ފޭދޫ، މަރަދޫ، ފޭދޫ މި ހިސާބު. ކޮން މަސައްކަތެއް ކޮށް އުޅެނީ ޕޭރެންޓްސް؟ މަންމަ ނުކުރޭ އެއްވެސް އެހެން ބޭރުގަ މަސައްކަތެއް، ގޭގަ ހުންނަނީ. ގޭގަ ހުންނަނީ. ދެން މަންމަ ހެލްޕް ވަންތަ؟ ބައްޕަ. ބައްޕައެއް ވެސް. ކިތައް ކުދިން ތިބެނީ ގޭގަ؟ މަންމަގެ ތިބެނީ ސިކްސް ކުދިން. ހުރިހާ ކުދިން ލަވަ ކިޔާ ހިތްވޭ؟ ހުރިހާ ކުދިންގެ ގޮތުން ނޭނގެ. ބައިވެރި ވީ މި ބުނި އުއްމީދެއް އޮވެގެންތަ؟ ބައިވެރިވީ، ދެން ހީވޭ ދޯ މިކަން ކުރެވޭނެހެން އެހެންވެ. މީހަކާ އެއްކޮށް ތަސް އުޅެނީ. ކުޑަކޮށް އެކަހަލަ ފީލް ލިބެގެން. ހަސްބެންޑާ ގޭ. ހަސްބެންޑް؟ އޯ، އެހެން މަ ބޭނުމީ މި ހަސްބެންޑް ބަލާލަން. I really need to see this guy. ކޮބާ ހަސްބެންޑް؟ ހިނގާ ފިރިހެން. ބޭރުގަވީ. ގޮވާ، ގޮވާ، ހަސްބެންޑް ގޮވާ. ގެނެ، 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 ގެނެ. އަންނަ ސަމާޔާ ދިމާވެފަ އިންނަނީ ހަމަ ގެ ކައިރި ރަށުން ގެ ކައިރިން ހަމަ ވެސް ދިމާވަނީ. ދިމާވެގެން ހަމަ ފެނިގެން ހަމަ ރައްޓެހިވި. ފުރަތަމަ ރައްޓެހިވެގެން ވަރަށް ގިނަ ދުވަހު އުޅެފަ މެރީ ވެސް ކުރި. އަސްލު ވީގޮތަކީ އައްޕެ އައީ ސަމާ ދޯ މިކޮޅަށް ގެނެސްދެން. އައިސް އޭނަވެސް ލަވަ ކިޔާ ހިތްވާތީ އޭނަވެސް ބައިވެރިވި. ސަމާއިން އޯކޭ، ސަމާ ހޮވުނަސް އައްޕެ ހޮވުނަސް ދޯ. އެކަމް އައްޕެއަށް ބޮޑަށް ރަނގަޅުވާނީ ސަމާ ހޮވުނިއްޔާ ކަންނޭނގެ. ދޮނުމެދަކާ ދެފިޔަޔަކާ ކަރުނަޔަށް. ވަޢަލައިކުމް. ސަލާމް. ސަމާގެ ލޯބިވާ ފިރިމީހާ. އެ ސުވާލު ދެމީހުންނާ އެކީ ކޮށްލަން އިނގޭ. އަސްލު ރާވައިގެންތަ ތިއީ؟ އަސްލު ރާވައިގެނެއް ނޫން، ސަމާ އަންނަ ވާހަކަ ބުނީމަ ސަމާއަށް އަސްލު އަހަރެން މިދިނީ ސަމާގެ ޕާޓްނަރ. އައްޗާ! ކިޑީމެންނަށް ސަޕްރައިޒް، ސަމާއަށް ވެސް ސަޕްރައިޒް. ސަމާ އަސްލު މިކަމުގަ ބައިވެރިވީމަ އަހަރެން ބުނީ ނުވާނެ، ނުވާނެ ކިޔާ އެންމެ ފަހު ވަގުތުގަ ސަމާ ގެނައީ، ގެނެސް އަހަރެން ވެސް ބައިވެރި. އޮޅުވާލާފަ. ތީ އަސްލު ފިރިންނަކީ އިނގޭ، ސަޕޯޓް ކުރާ ފިރިންނަކީ. އަހަރެން ހަމަ ސަމާ. ކޮސްމެޓް ޖަހައިގަތޯ، ވަރަށް ރީތިތަ ލަވަ ކިޔާދޭން؟ ހަސްބެންޑް. ސަމާ ވަރަށް ކަމުދޭ. ސަމާއަށް ރީތިވާނެ. އޯކޭ، ދެމީހުން ދެމީހުންނަށް ކިޔަން. ފުރަތަމަ ސަމާ ދޯ؟ ފުރަތަމަ އަހަރެން ބަލާނީ ސަމާ. ހިތް ނުރޮއްވާ، ކުށަކާ ނުލާ ހިތް ނުރޮއްވާ، ނުރުހުން ނުވޭ ލޯބިދީފާ، ނިމިދާނެ ޖާނާ ހިތާ. ފަރި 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 ސާދާ ހިނިތުންވުމާ. އޯކޭ. މިހާރު ސަމާ ލަވަ ކީ. I want you to sing. މިހާރު ލަވަ ކިޔާ ބަލި. ފެނުނީމާ ކަމަނާ އަލިކަމުގަ އަސްލު ވިދާ، މިހިތަށްވާވަރު ބުނެދޭން ނޭނގެޔޭ. ހިނދުކޮޅަކަށް ކައިރީގާ ހުރެލަން ހިތް މިއެދޭތީ، ފިޔަވަޅު ގުނަމުން ފަހަތުން ދެވެނީއޭ. ދެކިލަން އެދެމޭ ކަމަކު ނުފެނޭ، އެހުމަށް އެދެމޭ ކަމަކު ނުކެރޭ. ހަނދެކޭ ހީވޭ ތިޔައީ ބިމުގާވީ. ހަނދެކޭ ހީވޭ ތިޔައީ ބިމުގާވީ. ހުވަފެނުގާ ފެނުނަސް ހީވޭ ތީ އަސްލު މަގޭ. ރަނިކަން ހިތުގަ ކުރާނެ ރާނީއޭ. ހިނގާ ރަނިކަން ހުއްޓާލަން، މަޑުކޮށްލަން. އޯކޭ، އައްމަޑޭ ފަސްޓް. ރަނގަޅު. ދެމީހުންގެ އަނެއް ކޮމްބިނޭޝަން ހަމަ ރަނގަޅު. ތި ދެކުދިން ހަމަ ރަނގަޅު ލަވަ ކިޔަން. ވަރަށް ލޯބި ކަޕްލް ދެން ކިޑީ ބުނާނެ. އެކަމު އަނެއް ކިޑީ ކޮމެންޓެއް ދެންޏާ ފުރަތަމަ ސަމާއަށް އިނގޭ. ސަމާ ވަރަށް ސާފު އަޑެއް ތީ އިނގޭ. ދެން އަދި ސަމާ ވަރަށް ބައިވަރު މަސައްކަތް ކުރަން ޖެހޭ ދޯ. I'm very sorry. ދެން އަނެއް But your voice is so sweet, އިނގޭ. Keep singing އިނގޭ ލަވަ ކިޔާ ހިތްވަނީ. އަފްޝީން ވެސް މިއަދު ހަމަ ދޭން އޮތް ޖަވާބަކީ މީ ހަމަ ސޭމް ކޮއިންސިޑެންސް މި ދިމާވީ ކޮންމެއަކަސް އިނގޭ. މިހާރު އެ ބައުންޑްރީ ކްރޮސް ކުރަން ވަރަށް ގާތް މަސައްކަތް ކުރަން ޖެހޭނެ. އެކަމް އަހަންނަށް 7 އިޔާސް ތިބުނި މިސާލަށް ލަވަ ކިޔައި ދޯ. އެކަމް 7 އިޔާސް ތެރޭގަ އަހަން ހީވަނީ މީހެއްގެ އެހީތެރިކަން ނުލިބި ކިހާ ހިސާބަށް ލަވަ ކިޔޭއިރު ވާހަކަ ކިހާ ބޮޑަށް ޓެކްނީކް ވައިސްކޮށް ކަމު ނުދަނީ. ދެން އޯކޭ، އަޑާ އެއްޗެއް އަނެއް ގޮތް މިއަންނަ އަހަރަށް އަހަންނަށް ހީވަނީ ރެޑީ ވެލަންވީ ކަންނޭނގެ ދެ ކުދިން. ވަރަށް ލޯބި ވަރަށް ލޯބި ކަޕްލްއެއް ދެ. ފުން އަސަރު ކުރި ފުން އަސަރު ދަންނަވަން ޖެހިފާވުމުން ދެންނެވީމޭ ސާފުވާހެން. ގޭގަ ކިޔަންވީ. ވަރަށް މަޖާވާނެ ކަންނޭނގެ ދޯ އެ ދެމީހުން ގޭގަ. ކިޔަންވީ އެއްވެސް މީހަކަށް އަޑު ނީވޭ ގޮތަށް. އޯކޭ، އަންޑަސްޓޭންޑް ވާނެ ބުނީމަ ދޯ. Next contestant, please. އޯއި. އަމަޑޭ ތެދުވޭ، އަމަޑޭ ތެދުވޭ، އަމަޑޭ ތެދުވޭ، ތެދުވޭ، އަމަޑޭ. އޭ ލަނގެރި. ދެވޭ. ހެލޯ. އަމަޑޭ މީ ވަރަށް ގަދަޔަށް ބޮޑުބެރު ޖަހާ މީހެއް އިނގޭ. ވަރަށް ބޮޑު ރިސްކެއް ތި ނަގަނީ އިނގޭ. އިނގޭނެ ކަންނޭނގެ. ބޮޑުބެރު ލަވައެއް ކިޔަން ތިއުޅެނީ ދޯ؟ ހޫ، ބޮޑުބެރު ލަވައެއް ނޫން ކިޔަން މި އުޅެނީ. އެއީ، މީ ސަޕޯޓަރުންތަ؟ މީ ބޮޑުބެރު ގްރޫޕުގެ މީހުން. އެހެންތަ ދާ؟ އެހެން ކުރި އަދި ބޮޑުބެރު ލަވައެއް ކަމަށް ދާ. ކޮންމެ ކިޔަނީ؟ އަރުވިޝް. އެހެންވީމަ، އުމުރު؟ 18. 18. ކިހާ ހިސާބަކުން ތިއައީ؟ ހިތަދޫ؟ ފޭދޫ. ފޭދޫ. އައްސޭނެ. މަންމަ ބައްޕަ ފެމިލީ ކޮންކަހަލަ މަސައްކަތެއް މި ކުރަނީ؟ ބައްޕަ އެ ގަމުގަ، މަންމަ ހައުސްވައިފް. އެހެންތަ؟ ކޫލް، ކޫލް، ކޫލް. އިއްބެ އެއްޗެއް ބުނެލަ. އަނެއް ކިހިނެއް އުއްމީދު ކުރަނީ މި އައިޑަލް؟ އެއްވެސް ވަރަކަށް ޕްރިޕެއާ ވިންތަ؟ ދެން އަނެއްހެން އެހާ ބޮޑަކަށް ނޫން ދޯ ހަމަ. ކުޑަކޮށް ހަމަ ލަވަތައް ކިޔާލާ އަލުން ހަމަ ކުރީގެ ނޭނގެ ތިބި އެއްޗިސްތައް ބަލާލާ ދޯ. ހޮވޭކަށް ނޫން ތިޔަކީ. ހޮވޭކަށް ނޫން ތިޔަކީ. އުހު ހަމަ. އޭނަ ބުނެ އޭނަ އެހާވެސް ކޮންފިޑެންޓް. އޯކޭ. ހިނގާ، ހިނގާ ކިޔާ. ފުން ނޭވައެއް ލާފަ ކުރިން ވެސް އަހަރެން ބުނާހެން އަހަރު ތިން މީހުންނަށް ލަވައެއް ފަޅާއެދެ. ޖޯޝެއް ގެނައި މި ގައުމީ އުފާ، އައި މި މޫސުން ދޭ ހިޔާލުގަ، ވީރާނާކަން ނެތިކޮށްލި ވިރާ، އައި މި މޫސުން ދޭ ހިޔާލުގަ، މިނިވަން ވަޔާ. މިނިވަން ވަޔާ. ޖަހާ. ދިދަ ވިހުރުވާ. ދިދަ ވިހުރުވާ. ކެރިދޭނީ ޖާން ޖޯޝެއް ގެނައި މި ގައުމީ އުފާ، އައި މި މޫސުން ދޭ ހިޔާލުގަ، ވީރާނާކަން ނެތިކޮށްލި ވިރާ، އައި މި މޫސުން ދޭ. އެހެން ލަވަ ކިޔާ. އެހެން ލަވަ. ދެ ހިތެއް ގުޅޭނެ، ދެ ހިތެއް ނެތޭނެ، ހޯދަން މި ނޫރު ވިދާލީ. ދުނިޔޭގެ ތެރެއިން ރޫޙާނީ ގުޅިގެން ހޯދާށޭ މީރު އުފާވީ. ފައިންޑް ޔޯ ޓެލެންޓް އެމިއުޒިން އަހަންނަށް ރަނގަޅު. އަހަންނަށް ހީވޭ ވަރަށް ކެރިސްމެޓިކް މީހަކަށް ވާނެހެން އަހަރެން މީނަ ގެންގޮއްސިއްޔާމުން ދެން އަންނަ ރައުންޑް އެކަން އަހަރެން އެކަނި ކުރާ ކަމެއް ނޫންވީމަ ދެމީހުންގެ ކޮމެންޓަށް އެބަޖެހޭ ބުނަން އެއްޗެކޭ. އެހެންވީމަ އައި ސޭ ޔެސް އިނގޭ ފާން. ތެންކް ޔޫ. ކިޑީ ޔެސް ބުނާނީ އަލީ ރަމީޒްގެ ލަވައެއް ކިޔާލަ ދިނީމަ. އެއީ ބޭނުން ތަންކޮޅެއް ވޯކަލައިޒް ކޮށްލާފަ ލަވަ ބޭރު ނުލާ ކިޔާލަން. ހިތް މިއޮތީ ދެ ހިތުން ނަގާފަ ކަލާޔަށް. ހިތް މިދެނީ ހިބަކޮށްފަ އެކީގަ ކަލާޔަށް. Okay, I say yes. ފޮނި ފޮނި މީރު ވަހާއޭ، ލަތީފް ވިމަލާއޭ، ތި ރަކި ރަކި ހީލަ ބަލާ. One, two, ކުރިއަށް ހުރި ބައިތައް. ތްރީ، ފޯ. މި މޫސުން ދޭ ޚިޔާލުގަ. މިތުރާއޭ ނިދޭނެހޭ. ދުނިޔެ މަށަށް އަނދިރިވީ. It's a no from me. ދެ ހިތާ ދެ ލޯ ތެމެނީ. ނުރުހެންވީ ސަބަބް ކީއްވެހޭ ނާންގަނީ. ވީތަނެއް ނޭނގެނީ ކޭތަ ވިއްލާ ގޮތެއް ނުވަނީ. ކިޔާ އުޅޭ ޖެކް ސްޕެރޯ ވެސް. އަސްލު. ވަރަށް ރުޅިއައިސްތަ ތިހިރީ ބައިވެރިވީމަ މޯލްޑިވިއަން އައިޑޮލްގަ؟ މިޑި އެނގޭތަ؟ ގަސްތުވެސް މަ ނަރާ ވަރަށް ވަރަށް ނުނިފޭނެ މީހުންނަށް. ދިރާގް ސްމާޓްފޯން ހަދިޔާ. 11 ޖެނުއަރީން ފެށިގެން 29 ފެބްރުއަރީގެ ނިޔަލަށް ދިރާގް ޕޯސްޓްޕެއިޑް ކަސްޓަމަރުންނަށް ކޮންމެ ދުވަހަކު ސްމާޓްފޯނެއް. އައިފޯން 6s، އައިފޯން 6s ޕްލަސް، ސެމްސަން ގެލެކްސީ S6 އެޖް، ސެމްސަން ގެލެކްސީ S6 އެޖް ޕްލަސް. ދިރާގް ޕޯސްޓްޕެއިޑް ގެންގުޅުއްވާ ބޭފުޅުންގެ ތެރެއިން ކޮންމެ ދުވަހަކު ގުރުއަތުން ހޮވޭ ނަސީބުވެރި ފަރާތަކަށް. ޓަޗް. ދިރާގު. ޓަޗް. މި ބިސްކޮލާޓާ. ބިސްކޮލާޓާ. ބިސްކޮލާޓާ މޫޑް. މި ބިސްކޮލާޓާ. ބިސްކޮލާޓާ. ބިސްކޮލާޓާ މޫޑް. We are cover for life. Ours is a cover of faith. From boats to buildings, from visitors to workers, from industries to enterprises, we are your guardians. No matter how large or small your investment may be, we've got you covered. Allied Insurance, the leading insurer of the Maldives. Girls are not impressed by muscles only. We need cool and funky style. Introducing new Vatika Styling Gel with natural fixing actives for ultimate hold, cactus for extreme long-lasting hold, olives for super shine, aloe vera for strengthening hair. Vatika makes the girls smile. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Hair Gel, extreme hold, extreme style. Touch ދިރާގު. ހަށިގަނޑުގެ ބައްޓަމަށް ފެތޭ ގޮތަށް މެމޮރީ ޖެލް ޓެކްނޮލޮޖީއިން ތައްޔާރުކުރެވިފައިވާ ވިސްކޯ ޕްރޯ މެމޮރީ ފޯމް ގޮދަޑީގަ ހަމަ ގައިމުވެސް ހިތްގައިމުކަމާއެކީ ހޭލެވޭނެ. އަލޯރާ. އުޑުމަތި ރީތި މި ދުވަހު އައްޑޫ ސިޓީ މިދަނީ ހުނަރުން ފުރިގެންވާ އެތައް ބައިވެރިންނާއެކު އޮޑިޝަން ކުރިއަށް ގެންދަމުން. ދެން މިހުރީ ކޮން ބައިވެރިއެއްބާ؟ މިފަހަރުގެ ބައިވެރިޔާއަށް ދުވަހުގެ އިރުއަރަނީ ވެސް މަސައްކަތުގެ މާހައުލުން. ފައިޒާންއަކީ ކެޕްޓަނެއްގެ މަގާމުގަ ހުންނަ މީހެއް. ދޯނި ފަހަރު، ބޯޓު ފަހަރު ދުއްވާ އުޅެނީ. ފައިޒާން އަސްލު މޯލްޑިވިއަން އައިޑޮލްގަ ބައިވެރިވީ ވަރަށް ލަވަ ކިޔާ ހިތްވޭ. އެހެންވެގެން އެކަހަލަ ޕްރޮގްރާމެއްގަ ބައިވެރިވެގެން މި ދާއިރާއިން ކުރިއަށް ދާން ބޭނުން ވެއްޖެއްޔާ ދެވޭނެ. އެހެންވެގެން. ކެޕްޓަނެއްގެ އިތުރުން ފައިޒާންގެ ޝައުގުވެރިކަން ޑައިވް ކުރުމަށް ވެސް. ގަދަ ފަހަކާ ހަމަޔަށްވެސް ދާން ފައިޒަން ހަމަ ވަރަށް ހިންމަތާއެކު މަސައްކަތް ކުރާނަން. ދެން އުއްމީދަކީ އެ ހިސާބަށް ވެސް ދިޔުން، އެއަށްވުރެން ވެސް ކުރިއަށް ދިޔުން، އެއްވަނަ ވެސް ހޯދުން. ހަލޯ. ހަލޯ. ފުރަތަމަ ޖަހާ ހަލޯ މި ޖަހާ. ހަލޯ. ހަލޯ، ހަލޯ. ހަލޯ. އެއްބެ. ކިހިނެއް ބްރޯ؟ ވަރަށް ބަރާބަރު. ކޮން ނަމެއް ކިޔަނީ؟ ފައިޒާން. ފައިޒާން. އޭޖް؟ ފައި. އޭޖް؟ 26. 26. އޯކޭ. އަނެއް ކިހިނެއް އަނެއް ފެމިލީ ކޮންކޮން މަސައްކަތެއް ކޮށް އުޅެނީ؟ ފެމިލީ؟ ފެމިލީގެ މަސައްކަތް ކުރާނެ އަޅުގަނޑު. އެހެންތަ؟ އަޅުގަނޑަކީ ފެމިލީއެއް އޮންނަ މީހެއް. އެލޯން. އެލޯން. ޔާ. މިބުނީ ޕޭރެންޓްސް. ޕޭރެންޓްސް އުޅެނީ އެކޮޅު ހާލިފް ރަށުގަ. ހާލިފް. އެހެންތަ؟ މި ރަށުގަ ނޫން؟ މި ރަށު، މި ރަށެއް ނޫން. އޯކޭ. އަނެއް ކިހިނެއް ދެކެނީ އައިޑަލް އާ ދޭތެރޭ، މޯލްޑިވިއަން އައިޑަލް؟ ކުރިއަށް ދެވޭނެ ކަމަށް މި ބަލަނީ. އިނގޭތަ މި އަނެއް ހޮވިވެސްދާނެ، ނުހޮވިވެސްދާނެ، ކިހިނެއް ހަދާނެ؟ ހޮވިއްޖެއްޔާ ދެން ހަމަ އަނެއްކާސް އާ ހިތްވަރަކާއެކު، ނުހޮވިއްޖެއްޔާ ގެޔަށް. އެ ގަބޫލު. ގަބޫލު. ކެޕްޓަނަކަށް އުޅެނީ. ކޮން؟ ދޯނި. ދޯނި. ލޯންޗެއްގެ. ބޯޓް. ބޯޓް. ފެމިލީ ގުޅޭތަ ލަވަ ކިޔާ؟ ބޯޓް މީންސް ލައިކް ބޯޓް. ބޮޑު ބޯޓް ދޯ؟ ބޮޑު ބޯޓް. ފެމިލީ ގުޅޭ. ކަޕިޓާން. ފެމިލީ ގުޅޭ ލަވަ ކިޔާ މީހުން؟ އުޅޭނެ ބޭބެ. ބޭބެ. އެ ބޭންޑްތަކުގަ ލަވަ ކިޔާނެ. އެ ބޯޓް ފަހަރު އެއްޗެއް ދުއްވާ. ވަޒީފާގަ އުޅެނީ؟ ވަޒީފާގަ އުޅެމުން އަނެއް ވަގުތު ލިބޭތަ؟ ވަގުތު ދެވޭނެ. ހާސް ކަނޑާޔާ. Loosen up. އަހަރު ތިން މީހުންނަށް ލަވައެއް ފަޅައިދީ. ޖޯޝެއްގެ މި ގައުމީ އުފާ، މި މޫސުމް ދޭ ޚިޔާލުގަ، ވީރާނާކަން ނެތި ކޮށްލި ވީރާން. ކިހިނެއް ބީޕީ ޖަހަނީ؟ މި މޫސުމް ދޭ ޚިޔާލު. ޕިޕް، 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 ޕިޕް. ބީޓް. ބީޓެއް ނެތް، ޕިޗެއް ވެސް ނެތް. ޕިޗެއް ވެސް ނެތް. ލަވަކިޔުންތެރިއެއްގެ ހުންނަން ޖެހޭ އެންމެ އަސާސީ ކިޔެއްނު، އަސާސީ ކިޔާ އެއްޗެއް. މެޓަލްއާ ޑެތްއާ ބޮޑުބެރާ ހުރިހާ އެއްޗެއް ކުޅެވޭތޯ މި ބެލީ. ތިޔަ ބީޓެއް ޖެހޭތަ؟ ނުވި. By the way, އެކަމު I really appreciate އަހަރުން ތިން މީހުންގެ ފަރާތުން އަހަރެން އެއްޗެއް ބުނެދާނަން. It's a no from us for this time. ދެން އަންނަ ފަހަރަކަށް އިރާދަކުރެއްވިއްޔާ ރަނގަޅުކޮށްލާނަން. އާދެ. އަހަރުން ތިން މީހުން ފަރާތުން އަހަރެން ބުނެދެނީ. Good luck އިނގޭ ބްރޯ. Sorry އިނގޭ ބްރޯ. See you next time އިރާދަކުރެއްވިއްޔާ. All right. Take care. Take care. ހޯލްޑިން އޭރިއާގަ ތިބި ބައެއް ކުދިންނަށް މިވަނީ އައްޑޫ ބަހުރުވައިން ލަވައެއް ކިޔަން ހަވާލުކޮށްފަ. މީގެ ތެރެއިން ދެން ޖަޖަސް ރޫމަށްދާ މި ބައިވެރިޔާއަށް ވަރަށް ޔަގީން އޭނާގެ އެންމެ މަގްބޫލް ލަވަކިޔުންތެރިޔާ ގޮތަށް އޭނާއަށްވެސް ރީއްޗަށް ލަވަ ކިޔޭނެކަން. ކޮން ނަމެއް ކިޔަނީ؟ ލަމްއާ. ލަމްއާތަ، ލަމްހާތަ؟ ލަމްއާ. އާ، އަލިފެއް ދޯ؟ ދެން ލަމްއާ ހަމަ ފެނުނީމަ ހަމަ ހިތަށް އަރަނީ މީ ލަމްހާ މަތިން އެހެންވީމަ ހައްތާވެސް ލަމްހާއޭ ކިޔަން މި އުޅެނީ މީ ލަވަ ކިޔާ. ހަމަ ގައިމުވެސް މައުއަށްވެސް ހަމަ ވަރަށް ރީއްޗަށް ލަވަ ކިޔާ ފަންނާނެއް މީ ހަމަ ލަމްހާ. ދެން ލަމްހާއާ ވައްތަރު ގޮތެއް އެބަ ހުރޭ. އަނެއް، well, she is my favorite singer. So ހަމަ ވެދާނެ ވައްތަރު ކަމަށް ވެސް. ބައެއް މީހުން ބުނޭ ހަމަ ތިހެން. ލަވަ ކިޔާލަން އަނެއްކާ ވައްތަރު ބާ؟ Maybe, maybe not. އެހެންވީމަ ލަވަ ކިޔާ ގޮތް ވެސް ހަމަ މައު ބަލާލަނީ. އެހެންވީމަ ގުޑް ލަކް ހަމަ. Thank you. Thank you. ކާކު ތީ، ކާކު ތީ؟ އަވަހަށް ބުނޭ. ލަމްއާ. Some ombre going on, girl. ލަމްއާ. Yeah. ކިތައް އަހަރު؟ 17. Ooh, so young. 17? 17. ކިހާ ހިސާބަކުން ތި އައީ ކަބުލޮ؟ ހިތަދޫ. ހިތަދޫ. ހިތަދޫ ދޯ؟ ލަވަ ކިޔާތަ ކިހާ ދުވަހެއް؟ ކުޑައިރުއްސުރެން ހަމަ. ހާސް ކަނޑާޔާ. Loosen up. އަހަރު ތިން މީހުންނަށް ލަވައެއް ފަޅައިދީ. ހިތްދީބަލާށޭ ޖާން ނިމިދާނެ. ހިތްދީބަލާށޭ ޖާން ނިމިދާނެ. މަށަށް އެހީވެދޭތޯ އަހަން. އާދޭސް ކުރަން ޔާރާ، އާދޭސް ކުރަން. ހިތްދީބަލާށޭ ޖާން ނިމިދާނެ. މަށަށް އެހީވެދޭތޯ އަހަން. ހޯ، އެކު ޒިންދަގީގަ ހޯދި އުފާ ލޯތްބާ. އައި ތޫފާނެއް ބިވި ވޭންދީފާ. އާވާނެ ކަން ޔަގީން ކިޔާ މި ހާލަތުގަ. ޤިސްމަތުގަ ވީ މިގޮތަށް ބޭވަފާވީމަތާ. Wait, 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 wait. މިހާރު އެބަ ވަރަށް ހާސްވޭ އެބަ ކުއްލިއަކަށް. އިނގޭ؟ ހޯ، ލައްމާ ދޯ؟ ލައްމާ. ލައްމާ އިނގޭ ޑިސިޝަން ނަގަން ފަހަރަކު މީހެއް. ކިޑި، ކިޑިޔޯ. ލައްމާ ކައިރި އަހާލަފިން. How confident she is, I want to see ދޯ. ލައްމާ ހީވޭތަ ހޮވޭނެހެން؟ މިހާރު މޯލްޑިވިއަން އައިޑޮލް މި ބަލަނީ މުޅިން އެހެން ސްޓޭންޑަޑެއް ދޯ. ސޯ، ލައްމާ ބުނަނީ ކީކޭ؟ ވަރަށް ބޮޑަށް ހީވޭ. ވަރަށް ބޮޑަށް ހީވޭ. އިއްބެ ނޯވޭ ކަމަކު. I'm sorry, love. This is not the thing for you also. I don't think so. Really sorry. Look at your face, we're kidding. We three say yes. އެޕިސޯޑް މި ކުޅެން ބޭންޑެއް ގެންދަންޏާމު ގެންދަން އޭނަ. She is awesome. She has the voice. She has a lot to learn, but she has the voice, yes. She has the voice. އަޅުގަނޑުގެ ނަމަކީ ޢަބްދުﷲ ޒިޔާއު، ދެވެލި، ސީން މަރަދޫ، އުމުރަކީ 27 އަހަރު. ޒިޔާއަކީ އަބަދުވެސް ހަމަ ލަވަ ކިޔަން ޝައުގުވެރިކަން ހުންނަ މި އަނެއް ކުއްޖެއް. ދެން އެގޮތުން އަނެއް ރޭޑިއޯ މި ޕްރޮމޯޝަން ފުރަތަމަވެސް ރޭޑިއޯން ކަންނޭ މި އަނެއް މި މެދުވެރިކޮށް މި ޕްރޮމޯޝަން ފެށީ. ހަމަ ރޭޑިއޯ އަޑުއަހާ މީހެއްގެ ގޮތުން އޭތި އަޑު އިވުނީ އަނެއް ދުވަހުން ފެށިގެން ހަމަ ރައްޓެހިންނާ ތިމާގެ މީހުންނާ ހަމަ އޭނަ ޝައުގުވެރިކަން ހުރުމާއެކު ރައްޓެހިންގެ އެދުމުގެ މަތިން. އާއްމުކޮށް ރޭޑިއޯގެ ލައިވްތަކަށް ގުޅާ، އެ ލައިވްތަކުގަ ލަވަ ކިޔާ، ޕްރޮގްރާމްތަކުގަ އެހެން މި ލަވަ ކިޔާ އެގޮތަށް އުޅޭ ވަރަށް ރޭޑިއޯ މީހުން ހަމަ ރޭޑިއޯ އަޑުއަހާ މީހުންނަށް އާއްމުކޮށް އެނގޭނެ ނަން ބުނެލާއިރު ހަމަ ވަރަށް ރޭޑިއޯ މީހެއް. ދެން ހޮވިއްޖެ ކަމަށް ވާނަމަ ހަމަ އިވޭނެ އިރާދަކުރެއްވިއްޔާ ރޭޑިއޯއިން މިހާރަށްވުރެސް ގިނައިން އަޑު ވާހަކަ ދައްކާ އަޑުވެސް އަދި ހަމަ ލަވަތައްވެސް މި އިވޭނެ ކަމަށް މި ބަލަނީ. މިހާރަށްވުރެ ގިނަ ފުރުސަތުތަކެއް ގަބޫލުކުރެވޭ ލިބޭނެ ކަމަށް ހޮވިއްޖެއްޔާ މިކަހަލަ ބޮޑު މުބާރާތަކުން އެއްވަނަ ގޮސް ހަމަ އިވޭނެ އިރާދަކުރެއްވިއްޔާ. މޯލްޑިވިއަން އައިޑޮލް މިސާލަކަށް ޒިޔާ ދޭތެރޭ އެއްޗެއް ބުނަންޏާ ބުނެވޭނީ އައްޑޫއިން ޒިޔާވަރުގެ ކުއްޖެއް ނުހުންނާނެ މޯލްޑިވިއަން އައިޑޮލްއަށް ގެންދާ. އައްދު! ހާއި. އައްދު ކިހިނެއް؟ ބަރާބަރު. My good friend. ދޯ؟ ހާދަ ހާ ލޯބި ހީލުމެކޭ. އެހެންތަ؟ އައްދު ވަރަށް އުފާވެފަ މިއަދު ދޯ؟ އެއީ އިއްބެ ހުރީމަ ކަންނޭ. އިއްބެގެ ވަރަށް ބޮޑު ފޭންއެއްތަ އައްދުއަކީ؟ އާ، އިއްބެގެ ވަރަށް ބޮޑު ފޭންއެކޭ. އެހެންތަ؟ ވަރަށް ބައިވަރު އިންޓަވިއުސް ދެވިއްޖެ އެހެން ކިޔާފަ. ވަރަށް ބްލެސްޑް މީހެއް ތީ. ދެން އޯކޭ، އަހަރުން ދެމެ އޯ، ދެން އަނެއްހެން ކަމުދޭ ކިޑީ ވެސް އައްމަޑޭ ވެސް. ދެން މިހާރު މާ ލަސްވެއްޖެ. ކޮންމެތާގަސް ހުންނާނެތާ އަނެއް. އައްދުއަކީ ރޭޑިއޯގެ އެފްއެމްގެ ވަރަށް ބޮޑު، ވަރަށް، ވަރަށް، ވަރަށް ހިއުޖް ހަމަ ފޭން ކްލަބެއް ހިންގާ މީހެއް. އެހެންތަ ވަނީ؟ އަނެއް ކޮންމެ ތާކުސް ތިބޭނެތާ ވަރަށް ބޮޑަށް ކަމުދާ މީހުންނާ ދޯ. ދޯ. ދެ އޭގެ ތެރެއިން އިއްބެ އަންނަނީ. ފޭވަރިޓެކޭ ދޯ. 13 ވެސް ވޭ، ދެ 13 އިއްޔެ ހުރި. އިންސްޕަޔަރ ވާ މީހެއް. ދެ އަދި ބުނުން ކިޑީ އިއްބެގެ ފޭވަރިޓް އިނގޭ އައްދުއަކީ. ތެދެއް. އެހެންތަ؟ އޭ، އަދި ނޭނގޭ ކަމެއް ތީ. އޭ، އައްދުގެ ޕްރެޒެންޓް ކުރާ މީހެއްތަ؟ އަނެއް ބައެއް ފަހަރު ދެވޭ އަނެއް މި ބްލައިންޑް އެސޯސިއޭޝަންގެ ޝޯއަށް ވީޓީވީއަށް. އަނެއް ޕްރެޒެންޓް ކުރަން ދާން. އާ، ދާން. އެހެންތަ ވާނީ؟ އައްދުގެ ހަމަ ސްޓޭޖް އެކްސްޕީރިއެންސް އެބަހުރިތާ ދޯ؟ ލަވަކިޔުމުގެ އެކްސްޕީރިއެންސ ހުރިތޯ ދެން މިހާރު ބަލާލަން. އެހެން ބުނޭ ލަދެއް ނުގަންނާނެ. ލަދެއް ނުގަންނާނެ. ފާރު ތުރުތުރެއް އަޅާފާނެ. މިހާރު އައްދު. ލައްބަ. މިހާރު ގާތްގަނޑަކަށް އޭޖު ކިހާވަރެއް ވެދާނެތަ؟ 27. 27 ދޯ؟ އަދި ވަރަށް ކުޑޭ. ކިޑި ދައްތަ ކިޔައްޗޭ އިނގޭ އެހެން ވެއްޖެ. އޭ؟ ކިޑި ދައްތަ ކިޔައްޗޭ. ކިޑި ދައްތަ ކިޔާނެ ވަރަށް ކުޑޭ. އަސްލު ކުޑައި ވަރަށް ރަނގަޅީ ވެސް. އަސްލު. މިހާރު ތިޔާ ހިސާބު އިނގޭ. މިއައީ ހިތަދުއަށް. ފެމިލީ ގުޅޭތަ އަނެއް ތިނޫނަސް ލަވަ ކިޔާ މީހުން؟ ނޫން، ނޫން، ނޫޅެ. ނޫޅޭނެ. އެކަކުވެސް ނޫޅޭ. އިއްބެ ބުނޭ އައްދު ކައިރި ފައްޓާ އެހެން ދޯ؟ ކިޑިއާ އައްމަޑޭއާ ދެމީހުންނަށް ދޫކޮށްލީ ދޯ؟ ދޫކޮށްލީ ދޯ މީ. އިއްބެ އެކަމަ އައްދު ކައިރި ބުނެފަ. އޯކޭ، އައްދު ރެޑީ ވެލާ. ފައްޓާ. ކަރު ކެހިލާފަ ނޭވައެއްލާފަ ހަމަ އެންމެ ހިތްއެދޭ ލަވަ، އެންމެ ރީތިކޮށް ކިޔޭނެ ލަވައެއް މި އައިޑަލްގަ މި ތަންކޮޅުގަ މިހާ ހިސާބުގަ މި އޮޑިޝަންގަ ކިޔަން ޖެހޭނީ އައްދުއަށް އެންމެ ރީއްޗަށް ކިޔޭ ލަވަ. ކޮންކުށެއްބާ މަށަށް ހުއްދަނޫން ކުރެވުނީ، ބީވެ ބޮއްސުންލުމުން އަދު ކެކުޅުން ހިތަށް ލިބެނީ. މަކަލާކޯ މިހާރު ފިއްލެވުން ބޭނުމީ، ދެ ހިތާމައިން ދެލޯ ތެމެނީ. މަކަލާކޯ މިހާރު ފިއްލެވުން ބޭނުމީ، ދެ ހިތާމައިން ދެލޯ ތެމެނީ. ނުރުހެންވީ ސަބަބު ކީއްވެހޭ ނާންގަނީ، ވީތަނެއް ނޭނގެނީ، ކޭތަ ވިއްލާ ގޮތެއް ނުވަނީ. އަދި ބޭނުން ބަލާލަން ކީބޯޑާ އެއްކޮށް ލަވަ. ސޯ، އައްދުގެ އަނެއް ޓެލެންޓު އިނގޭ ހިނގާ ކީބޯޑާ އެކީ ކިޔާލަން ލަވައެއް. މާތައް ފަރިވަނީއޭ، މަންޒަރު ދެކެން އޮވެ ނިމެންވީހޭ، ބިންނަން ތެދުވެލާށޭ، އުއްމީދުތައް ހިތުގެ މަރުވީހޭ، މާތައް ފަރިވަނީއޭ، މަންޒަރު ލޯބިވޭ ކިޔާލެ ލަވަ. އުފާވާ ޒަމާނެއް، އުފާވެރި ވިރާގެއް، އުފާވާ ޒަމާނެއް، އުފާވެރި ވިރާގެއް. އިއްބެ. ބައި ޓެކްނިކް ވައިސް ކޮށްދޯ. ނޮޓް ސޯ މަޗް. އެކަމް އެ އަޑު އިނޮސެންޓުކަން ދޯ. އައްދުގެ އެހާ ބައިވަރު ރައްޓެހިން ގިނަވަނީ އައްދުގެ ޕާސަނަލިޓީއާ ހެދިއޭ. އައްދު ހާދަ ހިތްހެވޭ އަސްލު ދޯ. އަސްލު އޭނަ އިއްބެ ދެން އެނގޭ ދޯ މިހާރު އޯލްރެޑީ. އަމިއްލަކަށް އޭނަ ބޮރިއެއް ނުކުރޭ އޭނަގެ މީހުންނަށް ވަރަށް މިބުނީ ވަރަށް ބޮޑު އެގްޒާމްޕަލް. ނަމޫނާ. ނަމޫނާއެއް އެއީ އަސްލު ވަރަށް ބޮޑު ނަމޫނާއެއް. ބިގް އެގްޒާމްޕަލް، ޔާ. ކުރިއަށް ހުރި ބައިތައް. ނިދޭނެ ހޭ، މިތުރާއޭ ނިދޭނެ ހޭ. އޮސްތެރި. ކޮން ނަމެއް ކިޔާ ކުއްޖެއް؟ މީ އީމަން ނަޒީރު. ވަރަށް ރުޅިއައިސްތަ ތިހިރީ ބައިވެރިވީމަ މޯލްޑިވިއަން އައިޑޮލްގަ؟ ވަރަށް ލޯބި އީމަން. ކުޑަ ކުއްޖަކު ވީމަ ކޮންމެ މީހަކުވެސް ލޯބިވާނެ. ދިރާގް ސްމާޓްފޯން ހަދިޔާ. 11 ޖެނުއަރީން ފެށިގެން 29 ފެބްރުއަރީގެ ނިޔަލަށް ދިރާގް ޕޯސްޓްޕެއިޑް ކަސްޓަމަރުންނަށް ކޮންމެ ދުވަހަކު ސްމާޓްފޯނެއް. އައިފޯން 6S، އައިފޯން 6S ޕްލަސް، ސެމްސަން ގެލެކްސީ S6 އެޖް، ސެމްސަން ގެލެކްސީ S6 އެޖް ޕްލަސް. ދިރާގް ޕޯސްޓްޕެއިޑް ގެންގުޅުއްވާ ބޭފުޅުންގެ ތެރެއިން ކޮންމެ ދުވަހަކު ގުރުއަތުން ހޮވޭ ނަސީބުވެރި ފަރާތަކަށް. ޓަޗް. ދިރާގު. އެލައިޑް އިންޝުއަރެންސް ގެނެސްދެނީ ފޯމުލަކު ކައްޓެލި ފޯރި. ފޯމުލަކު ރައްޔިތުންނަށް ހާއްސަ ކައްޓެލި ބޭނުމުގެ މުބާރާތް 19 ފެބްރުއަރީ ވާ ހުކުރު ދުވަހު ރަށު ބަނދަރު ސަރަހައްދުގަ. އެންމެ ގިނަ ކައްޓެލި ބާނާ ޓީމަކަށް 20,000 ރުފިޔާ، ދެވަނަ ޓީމަށް 10,000 ރުފިޔާ، އަދި ތިންވަނަ ޓީމަށް 5,000 ރުފިޔާ. ބޮޑުބެރާ ކުޑަކުދިންގެ ހަވީރު އަދި ހާއްސަ ހަދިޔާތައް. މުބާރާތުގައި ބައިވެރިވުމަށް 9100066ަށް އަވަހަށް ގުޅުއްވާ. ހާދަހާ ދެން މޮޅޭ އެންމެހާ ދޫތަކުން އެދި ގޮވާލާ މި ގޯލް. ގުލްފާ، ގުލްފާ، ގުލްފާ. ހުރިހާ މި ދުވަހަކަށްވެސް ގުޅެޔޭ މި ކިރު އިނގޭތޯ. ކުޅިވަރު މި ކަސްރަތަށްފަހު ބުއިމަށް މޮޅޭ އިނގޭތޯ. ގުލްފާ، ގުލްފާ، ގުލްފާ. މިއުޒިކް އުފެއްދުމެއް އަގުހެޔޮ މޮޅު ކިރެއް، ކިރަން ފަސޭހަ ހުދު ކިރުގެ ކުލަ އެހާމެ މީރު ރަހަ ލޮޓަސް ފިހާރަ. Girls are not impressed by muscles only. We need cool and funky style. Introducing new Vatika Styling Gel with natural fixing actives for ultimate hold, cactus for extreme long-lasting hold, olives for super shine, aloe vera for strengthening hair. Vatika makes the girls smile. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Hair Gel. Extreme hold, extreme style. ލުއިފަސޭހަ އެތަކެއް ހިދުމަތްތަކަކާއެކު އައިލެންޑް އޭވިއޭޝަނުން ތައާރަފްކުރަނީ މޯލްޑިވިއަން ހޮލިޑޭސް. ސަރުކާރުގެ ދަތުރުތަކާ އާސަންދައިން ކުރާ ދަތުރުތަކުގެ އެކްސްކްލޫސިވް ޕާޓްނަރަކީ ވެސް މޯލްޑިވިއަން ހޮލިޑޭސް. ރިސޯޓްތަކަށް ބުކިންސް ހެދުމާ، ޗުއްޓީ ދަތުރުތަކަށް އެއާފެއާ، އެކޮމޮޑޭޝަން އަދި ވިސާގެ ހިދުމަތް. މޯލްޑިވިއަންގެ ޓިކެޓުގެ އިތުރުން ސިންގަޕޯ އެއާލައިންސް، އިއްތިހާދު އެއާވޭސް، ސްރީލަންކަން، މީގެ އިތުރުން ވެސް އިތުރު އެއާލައިންތަކުގެ ޓިކެޓް ފަސޭހަކަމާއެކު. މޯލްޑިވިއަން ހޮލިޑޭސް. ނޭނގޭ މަށަށް ވީގޮތް ބުނަން، މީރު ވަހުން މުޅި ހިތް ދީވާނަ ވެއްޖެޔޭ. ނޭގާވީހާ ވިންދާލެވުން، ނޭނގެ ކަލާ. Borealis Splash Cologne. މޯލްޑިވިއަން އައިޑޮލް ބައިވެރިވީ އަސްލު މި ކުޑައިރުއްސުރެން އެ ލަވަޔަށް އެކަމަށް ޝައުގުވެރިކަން އުފެދިފަ ހުރީ. އެ ވާގޮތަކީ އަޅުގަނޑު ފެމެލީ އަކީ ކޮންމެސް ވަރަކަށް މިއުޒިކް ތެރޭގަ އުޅެފަ ތިބި ފެމެލީއެއް މިހާރު. ދެން އަޅުގަނޑު ބޭބެމެން މިހާރު އެކަމުގަ ނޫޅުނަސް އެ އަން ކުރިމަތީގެ އެ ކަންތައްތައް ކުރީމަ އަޅުގަނޑަސް އޭތި މި އަނެއްހެން ބުނަންޏާ ވާރުތަކޮށްފަ މިތިބީ. ހަމަ ގައިމުވެސް އަހަރެން މިހިރީ ތިޔަ ރައްޔިތުންނާ އެކުގައޭ. ބަދަލު ހެޔޮ ބަދަލަކަށް ހެދުމަށް ހިތްވަރު ދެމާތޯ. އައްމަޑޭއާ ދޯ ހައިޓުން އެއްވަރުގެ މީހެއް ފެނިއްޖެ އަދި ކިރިޔާ. ތުނބުޅި. ކޮން ނަމެއް ކިޔަނީ؟ ނާފިޒް. ނާފިޒް. ނާފިޒް ފްރޮމް ކޮންތާކު؟ ކިނބިދޫ. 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 އައްޖާލަ. ތާތޮޅު. ތާތޮޅުން މިކޮޅަށް ތިއައީ. ނޯ، މިކޮޅުގަ ވޯކް ކުރާ. މިކޮޅުގަ ވޯކް ކުރާނީ ދޯ. ދެން ކިހާ ދުވަހެއް ވެއްޖެ ލަވަ ކިޔާތާ؟ ލަވަ ކިޔަން ހަމަ އަބަދުވެސް ކޮންމެސް ވަރަކަށް. އަބަދުވެސް މީންސް ކުޑައިރުއްސުރެ އަބަދުވެސް ލަވަ ކިޔަން؟ ޔެސް. އޯކޭ. ކިހިނެއް އުޅެނީ؟ އާއިލާ ތެރޭގަ އެއްވެސް މީހަކު އުޅޭތަ ލަވަ ކިޔާ މީހުން؟ އާއިލާ ފެމިލީގަ އުޅޭ ލަވަ ކިޔާ މީހުން ހަމަ. ކީއްވެ މޯލްޑިވިއަން އައިޑޮލް؟ މޯލްޑިވިއަން އައިޑޮލްގެ ބައިވެރިވީ މީގެ ކުރިން އަނެއް އެއްވެސް މިކަހަލަ ޕްރޮގްރާމެއްގެ ބައިވެރިވާން ފުރުސަތު ލިބިފައެއް ނެތް. އަބަދުވެސް ވަރަށް ބޭނުމޭ ބައިވެރިވާން. ޔެސް. ކީއްވެ ބައިވެރިވާން ފުރުސަތު ނުލިބެނީ؟ ހޯދަން އެއީ އަޅުގަނޑު މަސައްކަތް ކުރާ ދާއިރާގެ ގޮތުން އަސްލު ކޮންތާކު ވޯކް ކުރަނީ؟ މޯލްޑިވްސް ޕޮލިސް ސާވިސް. ޕޮލިސް ސާވިސް. ޕޮލިސް ސާވިސް. ދެން ނުލިބެނީ ބިޒީ ކަމުން. ބިޒީ ކަމުން ދެން ނުލިބެނީ. ދެން މި ފަހަރު އެކަމަ އަޅުގަނޑު މީގެ ބައިވެރިވާން ވެގެން ހަމަ މި އެކޮޅުން ހުއްދަ ހޯދަން އަޅުގަނޑު ބައިވެރިވީ. ހުއްދަ ހޯދާ ހުއްދަ ލިބުނީ. އޮބްވިއަސްލީ ލިބޭނެ މޯލްޑިވިއަން އައިޑޮލް. I want to listen to you. We want to listen to you. ހިނގާ ފައްޓަމާ. ތަދާ ވޭނުގާ މިހެން ރޯލުމުން އޮހޭ ކަރުނަ މީ މަރުގެ އިހުސާސް ހޭ، އިހުސާސް ހޭ، އެހީވާން މިތާ އަޅާޔަން ހުރީ، ބާކީ ވެދާތީ ވަކިން ކާކުހޭ، ވަކިން ކާކުހޭ. ހިތެއްގާ ނެތީހޭ ވާނޭ ރަހުމް، މަގޭ ޔާރުނޭ އަޅާލާނުހޭ. ހިތެއްގާ ނެތީހޭ ވާނޭ ރަހުމް، މަގޭ ޔާރުނޭ އަޅާލާނުހޭ. މާޝާﷲ. I enjoyed it. Beautiful. I really enjoyed it. ތީރީ ހޮވިފަ، ހީލަބެ ތީރީ ހޮވިފަ، ތީރީ މޯލްޑިވިއަން އައިޑޮލްއަށް ހޮވިފަ ތީރީ. Let's keep it rolling, guys. Next, please. You don't press. Hello. Hello. މޯލްޑިވިއަން އައިޑޮލް މައްޗަށް އަވަހަރަ. ކޮން ނަމެއް ކިޔާ ކުއްޖެއް؟ މީ އީމަން ނަޒީރު. އީމާންއަށް ވެއްޖެތަ 16 އަހަރު؟ އަޅުގަނޑަކީ އެއް ނޫން ލަވަކިޔާ މީހާ. އަޅުގަނޑުގެ ބޭބެ ލަވަކިޔަނީ، އެހެންވެ އަޅުގަނޑު މީ ބެލެނިވެރިޔާ. އެހެން؟ އަޅުގަނޑުގެ ހުއްދަ ވެގެން ބޭބެއަށް ލަވަކިޔައި. ވަސްތެރި. އަސްލު. ވަރަށް ރުޅިއައިސްތަ ތީރީ ބޭބެ ބައިވެރިވީމަ މޯލްޑިވިއަން އައިޑޮލްގަ؟ ނޫން ދޯ؟ ޔަގީންތަ ހޮވޭނެކަން ބޭބެ؟ ގެރެންޓީ. މިހާރު ބޭބެގެ މެނޭޖަރެއް. އީމާން ކިޔާލަބަލަ ލަވައެއް އަޅެ. ދެން ނޭނގޭ ލަވައެއް. ވަރަށް ލޯބި އީމާން. ކުޑަ ކުއްޖަކު ވީމަ ކޮންމެ މީހަކުވެސް ލޯބިވާނެ. ހިނގާ، ބޭބެ ކައިރި ބުނޭ، ބޭބެ ހުއްދަ ދީފިންތަ މިހާރު؟ ޔަގީން ތި ދިނީ؟ ވައްދާ ބުނޭ ތީރި. އޮފިޝަލްކޮށް ދިނީ. އޯކޭ. ވައްދާ ބުނާ ތީރި ހުއްދަ ބޭބެ ގޮވާ އަންނައްޗޭ އިނގޭ. މީ އީމާނެއްނު. މީ އީމާނެއް ނޫނެއްނު. ވަރަށް. ކޮން ނަމެއް ކިޔަނީ؟ މީ މުހައްމަދު އަސްނާން. ކިހިނެއް އައިޑޮލް ޚިޔާރު ކުރީ؟ ފަހަރު ދެން އައްޑޫގަ މީތި އޮތީމަ ދެން ހިތަށް އެރި ހަމަ ބައިވެރި ވެލާނީއޭ ދޯ. ފަހަރެއްގަ ހަމަ ރަނގަޅު ގޮތެއް ވެސް ވެދާނެ. ކޮން ވަރަށް ބޮޑަށް ޕްރިޕެއާ ވެގެންތަ ތިޔަ މި؟ ދެން ކޮންމެސް ވަރަކަށް ދޯ. މި މޯލްޑިވިއަން އައިޑޮލް ކިހާ ވަރަކަށް ބޭނުންވަނީ؟ ވަރަށް ބޭނުންވޭތަ؟ ދެން ވަރަށް ބޭނުން. ވަރަށް ބޭނުންވޭ. ގަބޫލު ކުރޭ އެންމެން ވެސް ހޮވިދާނެކަން ސައިޑު، ފެމިލީ ސައިޑު. މީހުން ހަމަ ވާހަކައަކީ ކޮންމެސް ވަރަކަށް ދޯ. ކިޔާދީފަ ހުރީ ދޯ. މީހުން ބުނޭ ވަރަށް ރީއްޗޭ ލަވަ ކިޔާދީ ދޯ. އޯކޭ، ކޫލް ވަރަށް. ވަރަށް ހަމަޖެހިލައި ހަމަ މި ގެހެން ފީލް ކޮށްލައި ހަމަ ފަޅާލަދީ ލަވައެއް. ނުހިކޭ ކަރުނައެއް މިލޮލަކުން، ތި ހަނދާން ނުފިލައޭ މިހިތަކުން، އޭ ލޯބިވާއޭ ފަސްދީ ނުދާށޭ، އަދު އެކަނިކޮށްފާ ދެރަކޮށް ނުލާށޭ. ވަރަށް ސްޓްރެއިޓް ދޯ، ވަރަށް ޑެޑްކޮށް އިންނަނީ ކިޔާ. ދެން އަނެއް ބީޓު އެކަމަކު، ބީޓު ދެން މި ބަލާލަން ޖެހޭނެ ބޮޑަށް. ޕިޗް ކުރެވޭ. ވޮއިސް ތަންކޮޅެއް ބޮޑަށް އަދި އެކްސްޕްލޯ ކުރަން ޖެހޭ. ކިޑީގެ ސައިޑުން. ފަހަރު ހަމަ. Thank you so much. ކޮއްކޮމެން ދެރަ ކުރަން ޖެހުނު. Also a no from me. Okay? މޯލްޑިވިއަން އައިޑޮލަށް އަރާ ވަރުގެ ވޮއިސް މި ސަރޗް ކުރަނީ. އަންޑަސްޓޭންޑް ވާނެ ކަމަށް ހީކުރަން. އޯކޭ. It's a no from me. އުފާވެ އައިސް މިތާ އަހަރުން ކުރިމައްޗަށް އަރާ އެހާ ދޯ. ކެރުނީތީވެ ދޯ. ކޮއްކޮއެއް އަދި ގެނެސް އެކަންތާގެ އެ ޑްރާމާ ގަނޑު އަހަންނަށް ވަރަށް ކަމުގޮސް. I liked it. I love your presence here. ހަމަ ވަރަށް ނައިސް ސްމައިލް. މެނޭޖަރަށް ހަމަ ވަރަށް ވެދުމޭ ބުނާނެ ދޯ. Thank you so much. ކޮއްކޮމެން ދެރަ ކުރަން ޖެހުނު. Also a no from me. Okay? Okay. Good luck. Thank you so much. Yeah. ވަރަށް ސަލާމް އެންމެންނަށް. ކަމެއް ނުވޭ. އޭ ދެން އަބަދުވެސް ވާނެ ގޮތެއްނު. އަސްނާނަށް މިލިބުނީ ޖަޖުންގެ ފަރާތުން ނޫނެކޭ. ޖަޖުން ބޭނުންވަނީ ހުރިހާ މަސައްކަތެއް ކޮށްގެން ވެސް ޖަޖުން ހިތްހަމަ ޖެހޭވަރުގެ ލަވައެއް ކިޔާ ކުދިން ހޯދަން. ދާހެން. ހަމަ ތި ޓްރައިއަށް ހަމަ އެޕްރިޝިއޭޓް ކުރަން. ދުނިޔޭގެ މިއޭ ޤާނޫނަކީ. I'm really sorry. އޭ އާޝިގާއޭ މުޅި ކަލާޔާ ހިބަކޮށް ދިނީމާ. އޮޑިޝަނަށް އައި ހުރިހާ އާއިލާއަކުން ވެސް ބޭނުންވަނީ އެންމެ ފުރަތަމަޔަށް ހޮވޭ މޯލްޑިވިއަން އައިޑޮލްއަކީ އެ އާއިލާގެ މެމްބަރަކަށް ވުން. ހާއި. ހެލޯ. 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 Welcome to Maldivian Idol. Thank you. Audition. What is your name? ރިހާނީ. މާނައަކީ؟ ކެތްތެރި މީހާ. Oh, I didn't know that. I love that މާނައިގެ ރިހާނީ ކެތްތެރި. ކެތްތެރި. އޯ، އޯކޭ. ކެތްތެރި ވައްޗޭ ވަރަށް. ގައިމުވެސް މީގަ މޯލްޑިވިއަން އައިޑޮލްގަ މި ރައުންޑުން ހޮވިއްޖެޔާމު ވަރަށް ކެތްތެރި ވާން ވާނެ. ކެތްތެރިކަން އެބަހުރި. އޭޖް؟ I'm 22. މި އައްޑޫ އަތޮޅު ކިހާ ހިސާބަކުން ތިއައީ؟ ހިތަދޫ. އެއް؟ ހިތަދޫ؟ ހިތަދޫގަ ދޯ؟ އޯކޭ. ކޮބާ އަނެއް އުއްމީދަކީ ކުރިއަށް؟ މޯލްޑިވިއަން އައިޑޮލްގެ އައިކަންއަކަށް ވުން؟ ޓޮޕް 10އާ ހަމަޔަށް ދެވޭތޯ؟ ބޭނުންވަނީ. ބޭނުންވަނީ. ކޮންކަމެއް އަނެއް މި ޕޭރެންޓްސް ކޮން އުޅެނީ؟ ޕޭރެންޓްސް ވެސް ހަމަ މިކޮޅު، ޕޭރެންޓްސް ވެސް ވަރަށް ސަޕޯޓިވް ރިހާނީ މިކަން. ލަވަ ކިޔާ؟ އެ؟ ލަވަ ކިޔާ؟ އާ، ލަވަ ކިޔާ. އަސްލު؟ އާ. މަންމަ ވެސް؟ މަންމަ ވެސް. ބައްޕަ ވެސް؟ ބައްޕަ ވެސް ކުޑަކޮށް ލަވަ ކިޔާ. މުޅި ފެމިލީ އެއްކޮށް ލަވަ ކިޔާ. ބައްޕަ ސައިޑުން ވެސް ލަވަ ކިޔުންތެރިން ތިބޭ، މަންމަ ސައިޑުން ވެސް ހަމަ. މަޝްހޫރު ލަވަ ކިޔުންތެރިން. They have this music background. މިކޮޅަށް އެނގޭ އެއްވެސް މީހަކު؟ ފޭމަސް. ދެން ރިހާނީ ކަންނޭނގެ ދޯ ވާން ހުރީ. Maybe the first one. I may be starting the pillar. I am an idol to my parents right now. އައްޗާ. So I want to be an idol to the whole Maldives. އޯކޭ. ފެމިލީގެ އެންމެ ރީތި ކާކު ލަވަ ކިޔާ؟ ހުރިހާ އެންމެން ލަވަ ކިޔޭ ބުނީމަ. My sister. Not you. ރިހާނީ ބަހައްޓާފަ ތި ސުވާލު ކުރަންޏާ. ރިހާނީ ސިސްޓަރ ބަލަ. މި. ދައްތަ ވަރަށް މޮޅުތަ ރިހާނީ؟ އެހެން ވެއްޖެ ރިހާނީ ބުނެވޭ ގޮތީ. ރިހާނީ. އޯކޭ، ސްޓާޓް. ވާތީ މަ ކައިރީގަ ހުވަފެނުގަ ފެންނާތީ ރީތި ރީތި މޫނާ ލޯ މިތުރާއޭ ނިދޭނެހޭ، މިތުރާއޭ ނިދޭނެހޭ. ހީވޭ ކަލާވާހެން ހީލާށޭ ބުނެލާހެން ލޯބިން ތި ފިރުމާހެން މިތުރާއޭ ނިދޭނެހޭ، މިތުރާއޭ ނިދޭނެހޭ. އުފާވީ. She has the talent. She has. We all believe that, though. She has the talent. ހިނގާ ބަލަމާ ދޯ. ކުރިއަށް ހުރި ބައިތައް. ކިޔާ އުޅޭ ޖެކް ސްޕެރޯ ވެސް. އަސްލު. Down, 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 down. އަހުމަދިޔަ ޓައިޓް. އަހަރެން ވަރަށް ރުޅިއައިސް. ދިރާގް ސްމާޓްފޯން ހަދިޔާ. 11 ޖެނުއަރީން ފެށިގެން 29 ފެބްރުއަރީގެ ނިޔަލަށް ދިރާގް ޕޯސްޓްޕެއިޑް ކަސްޓަމަރުންނަށް ކޮންމެ ދުވަހަކު ސްމާޓްފޯނެއް. އައިފޯން 6s، އައިފޯން 6s ޕްލަސް، ސެމްސަން ގެލެކްސީ S6 އެޖް، ސެމްސަން ގެލެކްސީ S6 އެޖް ޕްލަސް. ދިރާގް ޕޯސްޓްޕެއިޑް ގެންގުޅުއްވާ ބޭފުޅުންގެ ތެރެއިން ކޮންމެ ދުވަހަކު ގުރުއަތުން ހޮވޭ ނަސީބުވެރި ފަރާތަކަށް. ޓަޗް ދިރާގު. Girls are not impressed by muscles only. We need cool and funky style. Introducing new Vatika Styling Gel with natural fixing actives for ultimate hold, cactus for extreme long-lasting hold, olives for super shine, aloe vera for strengthening hair. Vatika makes the girls smile. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Hair Gel, extreme hold, extreme style. މައިންބަފައިންގެ ލޯތްބާ އޯގާތެރިކަމަކީ ދަރިފުޅަށް ލިބިދޭ އެންމެ ފުރިހަމަ ރައްކާތެރިކަން. އެލައިޑް ލައިފް އިންޝުއަރެންސް، ދަރިފުޅުގެ މުސްތަޤްބަލް ރައްކާތެރިކުރައްވާ. މި ބިސްކޮލާޓާ. ބިސްކޮލާޓާ. ބިސްކޮލާޓާ މޫޑް. މި ބިސްކޮލާޓާ. ބިސްކޮލާޓާ. ބިސްކޮލާޓާ މޫޑް. ލުއިފަސޭހަ އެތަކެއް ހިދުމަތްތަކަކާއެކު އައިލެންޑް އޭވިއޭޝަނުން ތައާރަފްކުރަނީ މޯލްޑިވިއަން ހޮލިޑޭސް. ސަރުކާރުގެ ދަތުރުތަކާ އާސަންދައިން ކުރާ ދަތުރުތަކުގެ އެކްސްކްލޫސިވް ޕާޓްނަރަކީ ވެސް މޯލްޑިވިއަން ހޮލިޑޭސް. ރިސޯޓްތަކަށް ބުކިން ހެދުމާ، ޗުއްޓީ ދަތުރުތަކަށް އެއާފެއާ، އެކޮމޮޑޭޝަން އަދި ވިސާގެ ހިދުމަތް. މޯލްޑިވިއަންގެ ޓިކެޓުގެ އިތުރުން ސިންގަޕޯ އެއާލައިންސް، އިއްތިހާދު އެއާވޭސް، ސްރީލަންކަން، މީގެ އިތުރުން ވެސް އިތުރު އެއާލައިންތަކުގެ ޓިކެޓް ފަސޭހަކަމާއެކު. މޯލްޑިވިއަން ހޮލިޑޭސް. ހަށިގަނޑުގެ ބައްޓަމަށް ފެތޭ ގޮތަށް މެމޮރީ ޖެލް ޓެކްނޮލޮޖީއިން ތައްޔާރުކުރެވިފައިވާ ވިސްކޯ ޕްރޯ މެމޮރީ ފޯމް ގޮދަޑީގަ ހަމަ ގައިމުވެސް ހިތްގައިމުކަމާއެކީ ހޭލެވޭނެ. އަލޯރާ. ފަތިހު ގޮވާލި ހާލާއެކީ. މުދިންބޭގެ ބަންގިއާއެކީ. ކެޔޮޅުބޭ ހުރެ ބުނޭ، ތެދުވާށޭ ބަލަ، ފަޅުވެރިން ވެސް ބުނޭ، ހިނގާށޭ ފުރަން. އެ ކެޔޮޅުބޭ ބުނޭ، ދަމާހޭ ބަލަ، އިރުއަރާތަން ފެނޭ، ހިނގާށޭ ފުރަން. އޭ ބަލަ، ތައްޔާރޭ ބުނޭ. އަނެއްކާވެސް އިންތިޒާރު ކުރަމުން އައި އޮޑިޝަންއެއް މިއޮތީ މިފަހަރު ނައިފަރުން. ނައިފަރު. މޫސަ ހަމަގައިމުވެސް ވަރަށް ތައްޔާރުގަ މިހިރީ. މޫސަ އެއްކޮށް މަވެސް މިހިރީ ތައްޔާރުގަ. ހަމަ ނައިފަރުން ތިބޭފުޅުންނާ ހަމަ ހުނަރުވެރި ކުދިންތަކެއްގެ ހުށަހެޅުންތަކެއް ހަމަ ގެނެސްދިނުމަށްޓަކާ ތިބޭފުޅުން ހަމަ ފެނިގެން ދާނެ ހަމަ ވަރަށް ހުނަރުވެރި ކުދިންތަކެއް. މިއަދު ޖަޖުން މިތިބީ ނައިފަރުން މޮޅު ލަވަކިޔުންތެރިންތަކެއް ފެންނާނެ ކަމުގެ އުއްމީދުގަ. އޯކޭ، މިއުޒިކް ދިނީ. އޭ ސަޅި. އެސް އޯލްވޭސް، ހަބޭސް. މޯލްޑިވިއަން އައިޑޮލް. އަހާ، މަގޭ ކީބޯޑް އަޑު އެބަހުރިތަ؟ އަޑު ބަލައިލޭނެ. Let's do this. އޯކޭ، ނައިފަރު. އޯކޭ، ނައިފަރު، come here, baby. Show me what you got. އިއްބެ! ކޮބާ ހިނގާ ޓިޝް ލޭފޭ ފައްޓަން އަވަހަށް. އަޅެ ހާދަ ގޯހޭ. އަޅެންހެން ނުވޭ ދޯ ކަމެއް މާބޮޑު. ޓިޝް ލޭފޭ. އޭ، ގޯސް އެއްޗެއް ނޫނޭ. އައި ނޯ، އެކަމަކުވެސް ދޯ. އާ، ހިނގާ، އަނެއްކާ ސޮރީ، އެހެން ބުނެވުނީތީ. ޓިޝް ލޭފޭ ފައްޓާ. އޮޑިޝަންގެ ފުރަތަމަ ބައިވެރިޔާވެސް ހުރީ ރަނގަޅު ހުށަހެޅުމެއް ހުށަހަޅައިދެވިދާނެ ކަމުގެ އުއްމީދުގަ. އައްސަލާމް. އައްސަލާމް ޢަލައިކުމް. ބޮޑު ހެލޯއެއް ޖަހާލަން. ހަލޯ. ޔޯ. ދޯ. އަވަހަށް ބަޑަ. މިންދު ސްޓިކަރ. އާ، ދީރި ހަމަ ގަބޫލު ނުކުރެވިތަ އަވަހަށް ހަމަ ހުއްޓިވަނަ ބަރާބަރު. ވަރަށް ރީތި ދޯ މިތަން. ވަރަށް. ހިތްހަމަޖެހޭ. ވަރަށް. ލަވަ ކިޔޭނެ. އާދެ. ޔަގީން. ޔަގީން. ކޮން ކިޔޭނެ؟ އަޙްމަދު ނިޔާޒް. އަޙްމަދު ނިޔާޒް. އާދެ. ކިތައް އަހަރު؟ 26. އަނެއް ކިޔާ ސަމްތިއެއް. ލަވައެއް ނޫޅޭ ފުށި. ލަވަ ކިޔަނިކޮށް މީސްމީހުން އަޑު އިވިފަ ހުންނާނެ ދޯ؟ އަނެއްހެން ފޯނުން ޖަހާގެން ލަވަ ކިޔާ އަޑު އިވިފަ ހުންނާނެ. އެހެންތަ؟ ކީކޭ މީހުން ބުނަނީ؟ ރީއްޗޭތަ ރަނގަޅޭތަ ކިޔާލެ؟ ބައެއް މީހުން ބުނޭ ނުކިޔޭނޭ ވެސް. އެހެން. އަނެއްބައި މީހުން ރީއްޗޭސް ބުނޭ. ނިޔާދޯ ކިޔަނީ؟ ނިކްނޭމަކަށް ކިޔަނީ ނިޔާދޯ؟ ރަބަރެއް. ނިކްނޭމަކަށް ކިޔަނީ ރަބަރެއް. ރަބަރެއް؟ ރަބަރެއް، އަމަސަ ރަބަރެއް. ކީއްވެ ރަބަރެއް ކިޔަނީ؟ އެ ދެން މަތިން ވަރަށް މަތިން ވެއްޓުނީމަ، ތަދެއް ނުވީމަ. ރަބަރެއް ހެން ވެއްޓުނީ. ކިހިނެއް މަތިން ވެއްޓުނީ؟ ތީ ވަރަށް އިންޓްރެސްޓްގަ ރަބަރު. ކޮންތާކުން ވެއްޓުނީ؟ އެ ރިސޯޓެއް ކޯޅިއަކުން ފުރާޅަކުން. ކޮންކަހަލަ ޓެލެންޓްސްއެއް އިތުރަށް ހުންނަނީ؟ ނެށުން. ނަށަން، ނަށަން. އެހެންތަ؟ މިހާރުވެސް ނަށަން. ކޮންކަހަލަ ނެށުމެއް ނަށަނީ؟ އާންމުކޮށް ރަވީގެ ނެށުން. އާ، އެހެންވެ ހިނގާ އަހަރުމެން ރެޑީ އިނގޭ. ނިދިއައުން މަހުރޫމުވީ ވިސްނޭވަރުން ތިޔަކަމާ. ފިނިކަމޭ ރޫހަށް އައީ ކެތްތެރިކަމޭ ކުޑަވަނީ. ހިތަކުން ނުފިލިއޭ ތިޔަނަން ހިތުގަ އުފެދޭ. ބިމަކުން ނުފެނުނޭ ތިޔަނޫން ފުރިހަމަކަމޭ. ބަލާލީމާ ފުރިގެންދޭ ހިތާ ޖާނާ މަގޭ އުފަލުން ބަރާވެރިވޭ. މިބުނީ ރަނގަޅު. މިހާރު އާޓު ބޮޑީ ތަންކޮޅެއް. ފަހަރެއްގަ ވެދާނެ އެވެސް ޓެލެންޓެއް ކަމަށް އިނގޭ. އެހެންމަ ސިމްޕަލް ހަމަ މެލޮޑީއެއް ދޯ. ނިޔާގެ ނެތް އަސްލު ލަވަ ކިޔުމުގެ ޓެލެންޓެއް. ވަރަށް ވަރަށް ބޮޑަށް ސޮރީއޭ ބުނީ. އަހަންނަށް ނިޔާ ސިފަވަނީ ބޮޑަށް ޕަރފޯމަރެއް ގޮތަށް. މީގެ މާނަޔަކީ މިސާލަކަށް ސްޓޭޖަކުން އަރާ ލަވައެއް ޖަހާލާފަ އެ އެކްޓު ނެށުން މިއްޗި ހުށައަޅާދޭ ކަހަލަ މީހެއް ގޮތަށް އަހަންނަށް ސިފަވަނީ. އިނގޭ؟ ލަވައެއް ނުކިޔޭ ނިޔާ. ނިޔާއަކަށް ހަމަ އެއްވެސް ގޮތަކަށް އަމަޑޭ މިހާރު ލަވައެއް ނުކިޔޭ. އެއީ ޑާންސް ކުރުމުގެ ހުނަރު އެބަހުރި ދޯ. އެބަހުރި އެކްޓުގެ ހުނަރު. ޑާންސް ކުރުމުގެ ހުނަރު އެބަހުރި. އިނގޭ އަހަރުމެންނަށް އޭތި ދައްކާދީފަ އެންމެ ފުރަތަމަ ވެސް ހަމަ އެ. އެހެން އައިޑަލްއަކަށް އަދި. Not fit, no. No from me. No from me. ދެން އަހަރެން އާއެކޭ ބުންޏަސް ނުދާނެ، އެކަމަސް ނޫނެކޭ ބުނެދާނަން ފަހަރު. ނެކްސްޓް! އުއްމީދު ކުރިވަރުގެ ހުނަރެއް ނުފެނުމުން އެންމެ ފަހުން އައްމަޑޭ އޭނާގެ ހުނަރު ދައްކަން ފަށައިފި. ޒޫނާ. ޒީނާ. ޒީނާ، ޒީނާ. ޒީނާ، ކިތައް ފަހަރު ބުނަން ދޭނެ ބައްދަލު ނުކުރާރޭ. ދެން ކީއްކުރަން ދިޔައީ؟ އަހަރު ލޮނުޒިޔާރަތް ކޮޅުން ދެކުނީމަ ދެމީނީ. ބައްޕަ އަޅުގަނޑަށް މާފް ކުރޭ. އެކަމް އެކްޓިން ވަރަށް ސަޅި. އެކްސެލް އެނަޖީ ޑްރިންކް. މީރު މޮޅު. މޯލްޑިވިއަން އައިޑޮލްގަ އަޅުގަނޑުމެން މި ހޯދަނީ ހަމަ ލަވަ ކިޔާ ކުދިން. އަހުމަދިޔަ ޓައިޓް. އަހަރެން ވަރަށް ރުޅިއައިސް. ސޯރީ. ސީދި ބަތިޔޮ ބޮޑު މީހާ ޓައިވާ ވަރަށް. ނާންދާ މައެ ގާގަ އިނގޭ. ނުވޭ ފިރިހެނެކޭ. އޯކޭ. I am the man. ނުވާނެ. މިފަހަރު ޖަޖެސް ރޫމަށް މިދަނީ ޝިފާ. ޝިފާ، ފެމިލީ ގޮވައިގެން ތިޔައީ. ރެޑީގަތަ ތިހިރީ؟ ވަރަށް ރެޑީ ހަމަ ދެން. އެނބާ ދަސްކުރާނެކަން ނެތް ދޯ؟ It's a girl, it's a girl. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. Yeah, she's pretty. ކޮންނަމެއް ކިޔަނީ؟ ޝިފާ. ރީތިކޮށް ލަވަ ކިޔާ ކުއްޖެއްތަ ތީ؟ މީހުން ބުނެ އުޅޭ. ވަރަށް ގިނަ މީހުން ބުނޭ. ކިހާ ގިނަ މީހުން؟ އޯ، އެހެންތަ؟ ވަރަށް ގިނަ މީހުން ބުނޭ. ވަރަށް ރީއްޗޭ ލަވަ ކިޔާ. އިތުރު ޓެލެންޓެއް ހުރޭތަ؟ ލަވަ ކިޔުން ފިޔަވާ. ކުރަހަނީ. ކަރު ކަހާނެ އިނގޭ ކުރަހާ މީހުން. ރަނގަޅު ޕަރފޯމެންސެއް ދައްކާފިޔާ، ދައްކާފަ މިސާލަކަށް އިމްޕްރެސް ކުރުވަންވީ އަހަރުން ތިން ޖަޖުން. އިނގޭ؟ You need to impress us. For you ހަމަ އޮލްރެޑީ ހަމަ މީތި ވަރަށް ރީތިކޮށް ކިޔާ ކުދިން މި ދެވެނީ ނެކްސްޓް ރައުންޑަށް. މީތި ނަރވަސް ކުރަނީކީ ނޫން. މީތި ރީތިކޮށް ދޯ ކިޔާލާ މީތި ހިފަން ދާން. ނަރވަސް ނުވޭ ހަމަ އެއްވެސް ވަރަކަށް. ނުވޭ. ވަރަށް ކޮންފިޑެންޓް ލަވަ ކިޔުންތެރިން. ގިދާނެތާ ކުރިއަށް ގެންދަވާ. މިހުރި ވަރެއް ވެސް ދޯ. ދުނިޔެ މަށަށް އަނދިރިވީ ކުރެވުނު ކަމަކުން. އުފަލެއް ހިތަށް ނުލިބުނީ އުޅެވުނު ގޮތަކުން. ލޯބިވާ ރޯންވީހޭ ގިސްލަ ގިސްލާ މިހެން. އާދޭސް ކުރަން މާފު ދޭތޯ ކަލާ. އާލާވާތީއޭ ހަނދާން ލޯބި ދިން ރަން ޒަމާން. ކޮށްދެވޭހޭ މަގޭ ހިތަށް ވާވަރު ބަޔާން. މަގޭ ހިތުގެ ރިހުން ފޮހެލެވޭނީ ހިތުން. މި ހިތާމަތަކުން މިންޖުވީ ދުވަހަކުން. މިހާރު ކޮމެންޓަކީ މި އިނގޭ ޝިފާ ވަރަށް ސްޓްރެއިޓްކޮށް އަސްލު ތި ލަވަ ކިޔަނީ. އިމޯޝަންސް އެއް ނެތް އިނގޭ. އެކްސްޕްރެޝަންސް އެއް ނެތް ވޮއިސްގަ އެއްވެސް ކަހަލަ ދޯ. އެކަމް ވޭރިއޭޝަންސް ބަރާބަރަށް ކިޔާ، ޓެމްޕޯ ބަރާބަރު ދޯ. ޕިޗިން ވަކި ހިސާބަކަށް ރަނގަޅަށް ހައި ވާއިރަށް ހަމަ ކިރިޔާ ހައި ވެލާއިރަށް you're just giving up. އެ ދެން I know އެހެން ވާނީ because you're scared އިނގޭ. You can show that you're not scared from your face. އެ ބައެއް ކުދިން އެކަމަކު ވޮއިސް އެއްކަލަ ބާރަށް ހިފާލާފަ ދޯ، like, from the diaphragm، ހޭ ކިޔާލަން ގިނަ ކުދިން ވަރަށް ލަދުގަންނަ. ގިނަ ފަހަރަށް ފަސްޓް ޓައިމް ކިޔާއިރުގަ. އޭތި ރަނގަޅު ކުރެވޭނެ އެއްޗަކީ ބިލީވް ކުރާ ގޮތުގަ. So I think you're gonna be okay. And I really like your voice. Yeah. އިއްބެ ދުންޔާ ތަރިޔާ. އިއްބެސް ވަރަށް ލައިކް ވާ ވޮއިސް އެއް ތީ. އިނގޭ؟ ތި ކިޔުމުގަ ހަމަ އެއްވެސް ވަރަކަށް ސްކޭލުގަ ނުވެން ހިފެހެއްޓޭ. ލޯވާ ތަންތަނަށް ލޯ ރަނގަޅަށް ނުކުރެވޭ، ހައިވާ ތަންތަނަށް ހައިއެއް ނުކުރެވޭ ރަނގަޅަށް. މެދުމިން ވަރެއްގަ ތިހުރީ. އެކަމަކު ކިޔާ އެބަ، ބަސްތައް އެބަ ކިޔާ ވަރަށް ރީތިކޮށް ކިޔާ، ވޭރިއޭޝަންތައް ކިޔާ އެބަ ވަރަށް ރީތިކޮށް. ޕްލަސް ވަރަށް ކްލިއަ ވޮއިސްއެއް ތީ. އަސްލު ހިތްހަމަޖެހޭ ވަރަކަށް ލަވައެއް ނުކިޔާ އިނގޭ. I will say yes. I'm giving you a chance to improve އިނގޭ. އައްމަޑޭ މީތި ކޮންމެ އަތަކަށް ދިޔަސް. It's a no from me. އިއްބެ ނޯ ބުނާ ހިތްވަނީ، އެކަމަކު އިއްބެ ޔޭސް ދޭނީ. Prove me ރޯންގ. ކިޔޭނެކަން ދައްކަދީ އަހަންނަށް. އައްމަޑޭ ނޯ އެދިނީ އެހެންވެގެން، އިއްބެ ޔޭސް މި ދެނީ އެހެންވެގެން. ނުރޯން، ނުރޯން. ބިކޯޒް ނުރޯން، ނުރޯން، ނުރޯން. އިއްބެއަށް ކިޑީއަށް މި ދިނީ ޔޭސް. ޝިފާ ހިތްހަމަ ޖެހޭ ވަރަށް ކިޔާލެވުންތަ؟ އާ، ކިޔުނު. މާލްދާން ރެޑީ؟ މާލްދާން ރެޑީ؟ ތި ކަރުދާސްކޮޅު އަސްލު އިއްބެ ފެނުނު އިނގޭ. ފެނަސް އިއްބެ ބޭނުމެއްނޫން ކިޑިއަށް އެއްވެސް ސައިނެއް ދޭކަށް. އިއްބެ ބުނާނީ ޔޭސް ކަން ދޯ. ބުނެފަ މަށަށް އިނގޭ އޭނަ އެހެރީ ފަޅައިން ދާން ވަރަށް ކައިރިވެފަކަ. އެހެންވީމަ ޔޭސް ބުނީ. ދީފަ އަތުލީ. މިފަހަރު މިހިރީ ވަރަށް ތަފާތު ގޮތަކަށް ތައްޔާރުވެގެން ހުރި ބައިވެރިއެއް. އަޅުގަނޑަކީ އަޙްމަދު މުޙައްމަދު. އާދެ، އަޅުގަނޑަކީ ކުޑައިރުއްސުރެ ވެސް ވަރަށް ލަވަކިޔުމަށް ޝައުގު ހުންނަ ކުއްޖެއް. މިހާރު ކޮންމެ ކަމަކާ ވެސް ކުރިމަތިލާނީ ބޭނުންވެގެން، ބޭނުންނުވެ ކުރިމައްޗަށް ނުދާނެ. އަޅުގަނޑުގެ ވަގުތާ މިހާރު ކޮސްޓިއުމްއާ މި ހުރިހާ އެއްޗެއް ސެޓުވެގެން ދޯ އަންނާނެ. ކޮންމެ ގޮތަކަށް ވެސް ޝައުގެއް ހުރީތީ ދޯ މިހާ ބޮޑަށް ތައްޔާރުވެގެން އާދެވޭ. ޝައުގެއް ހުރެއްޖިއްޔާ ދެން ފިޔަވަޅެއް ކުރިޔަށް އަޅަން ޖެހެންޏާ އަޅުގަނޑު އަޅަން ޖެހޭނެ. އަޅުގަނޑު މަޖުބޫރުވާނެ. އެހެންނޫންތަ؟ ކޮބާ؟ ކެޕްޓަން ޖެކް ސްޕެރޯ. ތީ އަސްލު ކާކު؟ މީ ހަމަ ނައިފަރުގެ ޒުވާނުން ވަކި މީހެއްގެ ނަން ހާއްސަ ކުރުމެއް މީގަ ބުއްދިވެރިއެއް ނޫން. އެއީ އަޅުގަނޑަކީ މިރަށުގަ ރާއްޖެ ތައާރަފް ނުވި ނަމަވެސް، އަޅުގަނޑަކީ ނައިފަރުގަ ވަރަށް ނަން ހިނގާ ކުއްޖެކޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ. އެއީ ކޮބާ ނަމަކީ؟ އަޅުގަނޑުގެ ނަމަކީ އަޙްމަދު މުޙައްމަދު. އެހެންނަމަވެސް ތިބޭފުޅުން ތި ބުނިހެން އުނޫޝާ، ކުޑައިއްބެ، އައްމަޑޭ ބުނިހެން ކިޔާ އުޅޭ ޖެކް ސްޕެރޯ ވެސް. ޖެކް ސްޕެރޯގެ އިންނަ ދޯ އަސްލު އިސްތަށިގަނޑެއް. ކޮބާ އޭތި؟ ކެޕު ކޮބާ؟ ކެޕް ވީ ގޮތަކީ ކެޕް ތަންކޮޅެއް ދޫ. ދޫވީމަ ތަންކޮޅެއް ބޮލަށް ފިޓް ތޮއްޕެއް އަޅަން މަޖުބޫރުވި އަޅުގަނޑަށް. މިހާރު ލަވަ ކިޔަން އައިސް ތިހިރީ އެހެންނު؟ ލަވަ ކިޔަން އައިސް ހުރިއިރު އަމިއްލަޔަށް ލަވަ ލިޔެ އެކަހަލަ ކަންތައް ކޮށް އުޅެންތަ؟ ލަވަ ލިޔެ އަޅުގަނޑު އިންނާނެ އަޅުގަނޑުގެ އަމިއްލަ ލަވައެއްވެސް ކިޔާފަ. ދެން އަޅުގަނޑަކީ ކާކަށްބާ ތި ލަވަ ކިޔާދެނީ؟ ކޮމްޕޯސަރެއް ނޫން. އަޅުގަނޑަކީ އަޑެއް އޮތީތީ ލަވަ ކިޔާ މީހެއް. އަޅުގަނޑަކީ މިއުޒިޝަނެއްވެސް ނޫން. އެހެންވީމަ ނަން ބުނުމު، ނަން ބުނަން އަޅުގަނޑުގެ އެކުވެރި އަފާފް. އެހެންވީމަ އަފާފަށް ލަވަ ކިޔާދޭ އުސޫލުން އަހަރުން ތިން މީހުންނަށް ލަވަ ކިޔާދޭ. ލަވަ ކިޔާދޭ. هي قلبي like قطع النهار، أجمع علومي أين في الأيام. ދެން މި ހިތެއް އަނބުރާ ނުގެންދާނަން އިނގޭ. ހަދިޔާކޮށްފާ ތިޔަވަނީ ގެންދާށޭ، ގެންދާށޭ، ގެންދޭ. އައްމަޑޭ ވަރަށް ފީލްގަ ލަވަ ކިޔާދީ ވަރަށް އުފާވެއްޖެ. ދެން ވަރަށް ވާހަކަ ދައްކާލާ ހިތްވާ ކުއްޖެއް ތީ އިނގޭ އައްމަޑޭއަކީ. އައްމަޑޭގެ އަޑު ވަރަށް، ވަރަށް ރީތި އަޑެއް އިންނަނީ އިނގޭ. އެކަމް I'm very sorry އައްމަޑޭ އެހާ މި ޕްލެޓްފޯމްގަ ލަވަ ކިޔާ ވަރެއް އަދި ނުވޭ ކިޑީގެ އޮޕީނިއަން. އެހެން. އަހަރެން ސައްތައިން ސައްތަ ޔެސް. އިއްބެ ކަމުދަނީ ހަމައެކަނި ތި ހެދުން އެކަނި. އިނގޭ؟ ދެން ތި ކުރާ ހިތްވަރަށް ހަމަ ސާބަސް. އިނގޭ؟ އިއްބެގެ ނޯ. އިނގޭ އެކަމަށް. Please don't hate me. އިއްބެވެސް ނޯ، ކިޑީވެސް ނޯ. ކޮންމެއަކަސް އަހަންނަށް ހަމަ ގައިމުވެސް މިހާ ހިސާބުން އޮޑިޝަންތަކުގަ އާދެވުނު އިރު އެންމެ ތަފާތު އެއް ކެރެކްޓަރ، އަހަން ވަރަށް ހިތްހަމަޖެހޭ ކެރެކްޓަރ، ވަރަށް އުފާވޭ. އެކަމަށް އަހަރުމެން ހަމަ ވަރަށް އައްސަރިބާ ސާބަސް ދެން. އޭގެ އިތުރުން ދެން ހަމަ މީގެ ވާގޮތަކީ އެކަކު އަދި އާނއެކޭ ބުންޏަކަސް ކުރިޔަކަށް ނުދެވޭ، ދެމީހުންގެ އާނބަސް ބޭނުންވޭ. އަހަންނަށް ފީލް ކަމުދިޔަ އަހަންނަށް ރަނގަޅު 100% އަހަރެން އާނއެކޭ މި ބުނޭކަށް. ނަމަވެސް ދެން ތިބި ޖަޖުންނަށް އެހާވަރު ނުވަންޏާމުން، ފީލް ނުވަންޏާމުން ކުރާނެ ކަމެއް ނެތް. އެހެންވީމަ ވޯޓަށް މިދިޔައީ އަހަރެން ޔެސް، ކިޑީ ނޯ، އިއްބެ ނޯ. ގެންދާށޭ، ގެންދާށޭ، ގެންދޭ. ހާދަ ރީއްޗޭ އޭނަ ވާހަކަ ދައްކާ. ވިސްނޭ ކުއްޖެއް ދޯ. ޑިސިޕްލިން ކުއްޖެއްކަން އެނގޭ. ރިޕްލޭ އިނދޭ ދޯ އޭނަގެ ވަރަށް ނައިސްކޮށް ދޯ. އަނެއްކާ ވަރަށް ދިގު ދޯ. ޑީޓެއިލް އިނދޭ ދޯ ފުދޭވަރަކަށް. އަދިވެސް ވަރަށް ވާހަކަ ދައްކާ ދޯ ހެވެ. ކެޕްޓަން ޖެކް ސްޕެރޯ. ފުދޭވަރަކަށް. މިހާރު ވާހަކަ ދައްކަން ގޮސް އެބަ ދޯ. ޔޫ. ނޯ އޭ ބުނެފަ ކޮން ވާހަކައެއް؟ އަހަރެން ސަލާމަތް ދޯ މި ދާ. އޯކޭ، މަ ސަލާމަތް. އައްމަޑޭ ޔެސް ދިނެ ދޯ. އައްމަޑޭ ނަ ސޮރީ. ދޯ ނޯ ބުނެ. ކޮންމެސް އެކަކު ޔެސް ބުނާ ކަހަލަ އޭނަ. އޭނަގެ ދެން ހުރި ހުރިހާ ޕްރެޒެންޓޭޝަނަކަށް އާ ބުނާ ކަހަލަ. ލަވަކިޔުމެއް އެއްޗެއް ބުނާ. ލަވަކިޔުން ނޫން އެހެން ހުރިހާ އެއްޗަކަށް އަސްލުވެސް. ކުރިޔަށް ހުރި ބައިތައް. މި ދެލޯ، މި ދެލޯ ތެއްމީ އެކަލާ. މަށަކަށް އަސްލު އެހާ އައިޑަލް ފީލެއް ނުވޭ. ޓަޗް ދިރާގު. Girls are not impressed by muscles only. We need cool and funky style. Introducing new Vatika Styling Gel with natural fixing actives for ultimate hold, cactus for extreme long-lasting hold, olives for super shine, aloe vera for strengthening hair. Vatika makes the girls smile. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Hair Gel, extreme hold, extreme style. We are cover for life. Ours is a cover of faith. From boats to buildings, from visitors to workers, from industries to enterprises, we are your guardians. No matter how large or small your investment may be, we've got you covered. Allied Insurance, the leading insurer of the Maldives. ހާދަ ހާދަ މޮޅޭ އެންމެހާ ދޫތަކުން އެދި ގޮވާލާ މި ގޯލް. ގުލްފާ، ގުލްފާ، ގުލްފާ. ހުރިހާ މި ދުވަހަކަށްވެސް ގުޅެޔޭ މި ކިރު އިނގޭތޯ. ކުޅިވަރު މި ކަސްރަތަށްފަހު ބުއިމަށް މޮޅޭ އިނގޭތޯ. ގުލްފާ، ގުލްފާ، ގުލްފާ. މިއުޒިކް އުފެއްދުމެއް އަގުހެޔޮ މޮޅު ކިރެއް، ކިރަން ފަސޭހަ ހުދު ކިރުގެ ކުލަ އެހާމެ މީރު ރަހަ ލޮޓަސް ފިހާރަ. ލުއިފަސޭހަ އެތަކެއް ހިދުމަތްތަކަކާއެކު އައިލެންޑް އޭވިއޭޝަނުން ތައާރަފްކުރަނީ މޯލްޑިވިއަން ހޮލިޑޭސް. ސަރުކާރުގެ ދަތުރުތަކާ އާސަންދައިން ކުރާ ދަތުރުތަކުގެ އެކްސްކްލޫސިވް ޕާޓްނަރަކީ ވެސް މޯލްޑިވިއަން ހޮލިޑޭސް. ރިސޯޓްތަކަށް ބުކިން ހެދުމާ، ޗުއްޓީ ދަތުރުތަކަށް އެއާފެއާ، އެކޮމޮޑޭޝަން އަދި ވިސާގެ ހިދުމަތް. މޯލްޑިވިއަންގެ ޓިކެޓުގެ އިތުރުން ސިންގަޕޯ އެއާލައިންސް، އިއްތިހާދު އެއާވޭސް، ސްރީލަންކަން، މީގެ އިތުރުން ވެސް އިތުރު އެއާލައިންތަކުގެ ޓިކެޓް ފަސޭހަކަމާއެކު. މޯލްޑިވިއަން ހޮލިޑޭސް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ހަލޯ. އޭ، ދެން މި އެއްފަހަރު. ސިންކް. ކުޑަ ކަންނެތް. ކޮބާ، ކޮންނަމޭ ކިޔަނީ؟ ހަދީޖާ މުޙައްމަދު. ހަދީޖާ. ލައްބަ. ޚަދީޖާ؟ އެބަ އަންނަ ފެންކޮޅެއް ބޯލައިގެން. އޭ؟ ފެންފޮދެއް ބޯލައިގެން އެބަ އަންނަ. ފެންފޮދެއް ބޯލައިގެން؟ އަދި ރެޑީ ނުވޭ. އޭ، އާދޭ، މިތާ މެދަކޮށް ހުއްޓޭ، ކޮން ފެނެއް؟ 6, 5, 4, 3, 2, 1. ކިރިޔާ، ކިރިޔާ ހަމަ ނޯ. ކިރިޔާ. އޭ، ދެންމެ އާ ކުއްޖާތަ ތީ؟ އާ؟ އޭނަތަ؟ ހައްޖަ ސެކަންޑް. ޔާ، އެ ހައްޖަ. އަހޯ، ހައްޖަ. ނޫން، އެހެން މީހެއް އެއީ. ހައްޖަ މީ. ދެންމެ އާ ހައްޖަ ނަން އަހާލީމަ ބުނި ގޮތް އެނގޭތަ؟ ތީ ކޮން ނަމެއް؟ ހަދީޖާއޭ ތިމަން. ފެން ބޮއެގެންތަ ތިއައީ؟ އެންމެ ތަންކޮޅެއް އިނގޭ ތީ. އޭނަ ސްޓިކާ ނެތްނަމަ އިނގޭ، ސްޓިކާ ނެތީމަ އެހާވަރު މި ބަލާލީ އިނގޭ އަސްލު. ހާ؟ އެހެންވީނު. ކޮބާ ހައްޖައަކީ؟ މީ ހައްވަ، މީ ހައްޖަ. ހައްވަ ހައްޖަ. ހައްވަ ހައްޖަ. ކިތައް އަހަރު؟ 28. ދެމީހުންނަށް ވެސް. ކާކު ބޮޑީ؟ 5 މިނިޓް ތަފާތު. ހައްޖަ؟ 23. ހައްވަ ބޮޑީ ދޯ؟ ހައްޖަ ބޮޑީ. ހައްޖަ ބޮޑީ. ހައްޖަ، އެހެން. ހައްޖަ ބޮޑީ. ކީއްވެ ހައްވަ ލޯނު ކިޔަނީ؟ ދެން ވަރަށް ކުޑަކުޑަ ބޭބީއެއް އޮވޭ އެހެންވެ. ކުޑަކުޑަ ބޭބީ ވެއްޖެ. އާންމުކޮށް ކިޔާ ނަމަކީ ކޮބާ ދެމީހުންނަށް ވެސް؟ މީ ވާރިޔާ. ޕްރިތީ. ވާރިޔާ. މާރިޔާ. އަދި އެއް އަޑެކޭ އިންނަނީ ދެމީހުންގެ އައްމަޑޭ. ތީ ވާރިޔާ، މީ ޕްރީތީ. ޕްރީތީ. އޯކޭ. ޔެސް، ހައްވަ ވަރަށް އުފާވެއްޖެ ދިމާވީމަ ހަމަ. ވަރަށް އުފާވެއްޖެ ދެން. ހައްޖަޔަށް މެދު. ވަރަށް ވަރުގަދަ ސަޕްރައިޒެއް ދެން. އިނގޭ ފެންބޯލަންޗޭ ކިޔާ ގޮސް އައިސް، ހާ؟ ހައްވަ ވަރަށް އުފާވެއްޖެ ބައްދަލުވީމަ. ހައްވަ ޔެސް، ވަރަށް އުފާވެއްޖެ. ދެމީހުން ވެސް އެފްބީ ބޭނުން ކުރަންތަ؟ ދެމީހުން ވެސް އެފްބީ ބޭނުން ކުރަންތަ؟ ހަމަ ތަފާތު އަނެއް ދެ އަނެކައްޗެއް. ވަކި ވަކި. އޮޅުވާން ނަހަދަންތަ؟ ދެން ސޭމް ފްރެންޑް، ސޭމް ފެމިލީ ދޯ ހުންނާނެ އަނެއްހެން. ތި އުޅޭއިރު މިސާލަކަށް ނާދޭތަ ފިރިހެން ކުއްޖެއް އައިސް ކޮބާ ހައްވަ ކިހިނެއްތަ ހާލު އެހެން ނާ. ކުރިން ދޯ. ހައްޖަ ރައްޓެހިވެގެން އުޅޭ. އިންނަ ހިސާބަށް ދިޔައިމަ މިދީ އޭނަ ކައިރި ހައްޖަ ކަމަށް ހީކޮށް. ދެން އަނެއްކާ އޭނަ ރައްޓެހި ބައްޕަ ކައިރި ވަލީ ހޯދަން އަދިސް އޭނަ ދެން އޭނަ އުޅެނީ. އޭ؟ ކިހާ ފްރެންޑްސުންނަށް އުޅޭނެ؟ 5000. 5000. ލާ އިލާހަ އިއްލައްލާހް. ދަނީތަ އައްމަޑޭ؟ މަޑުކޮށް. އައްމަޑޭ، ދެން އާދެ، ދެން އޯކޭ، ދެން އޯކޭ، ދެން އޯކޭ. އައްމަޑޭގެ މުޅި ދޯ. އުމުރު އަނެއްކާ ދަނީތަ؟ ދެން ނުދެއްކޭ. ދެން އާދެ. ހައްޖަ. 5000؟ މަ ނުދެކެން އެއްތާކުން 5000 މީހުން މިހާރު 5100 އުޅޭނެ. 100 ގިނަވެއްޖެ މިހާރު. ނުދާތޭ ކަމަކު އިނގޭ. މި މަސްތެރޭ ގިނަވި ދޯ. ހިނގާ ލަވަ ކިޔާލަމާ ދެން ދޯ. އަސްލު ހާލަތު ބުނެވޭހޭ ކުރިމަތިލާންވީމާ، ނުކެރުނު އެއްތަންވީމާ، ނުކެރުނު އެއްތަންވީމާ، އިސްވެ ހާލަތު ބުނެދޭތޯ އެދިގެން ހޯދީމާ، ނުކެރުނު އެއްތަންވީމާ، ނުކެރުނު އެއްތަންވީމާ. ހާމަކޮށްދެންހޭ ފަސާނާ ފަސް ޖެހެނީތޯއޭ، ނުކެރުނު އެއްތަންވީމާ، ނުކެރުނު އެއްތަންވީމާ. އަސްލު ބުނެދޭށޭ ހިތާއޭ ފިނިވާ ގޮތްވީމާ، ނުކެރުނު އެއްތަންވީމާ، ނުކެރުނު އެއްތަންވީމާ. އިސްވެ ހާލަތު ބުނެދޭތޯ އެދިގެން ހޯދީމާ، ނުކެރުނު އެއްތަންވީމާ، ނުކެރުނު އެއްތަންވީ. ވަރަށް އެންޖޯއި ކޮށްލެވިއްޖެ އިއްބެވެ. އައްމަޑޭ، ނޫންތަ؟ ވަރަށް މަޖާ، ވަރަށް ހިތްހަމަޖެހިއްޖެ، ވަރަށް ތަފާތު ކެރެކްޓަރތަކާ ދިމާވަމުން ދިމާވަމުން އައިސް އަނެއްކާވެސް އިތުރު ތަފާތު ކެރެކްޓަރަކާ މި ދިމާވި. ދިމާވިއިރު އޭގެ އުބުއުޅޭ. ތަފާތު ކިޔަން ވެއްޖެ ފްރެންޑްސް ދޯ ކުރިން ވެސް. ޓްވިންސް އުބުއުޅޭ. ޓްވިންސް އުބުއުޅޭ ދޯ. އެހެންވީމަ ތަފާތު ތަފާތު ދެ ތަފާތެއްވީމަ މިވަނީ އެ ބޮޑު ތަފާތަށް. ވަރަށް ސަޅި ސަޕްރައިޒް ވެސް އިނގޭ. ދެންމެ ދެން ކިޑީމެން ވަރަށް އެންޓަޓެއިނިން އަސްލު. އެކަމް މިބުނާހެން ސްޓޭޖްގަ، މި ސްޓޭޖަށް މި ޕްލެޓްފޯމަށް ބޭނުންވަނީ ވަރަށް ރީތިކޮށް ލަވަ ކިޔާ ކުއްޖެއް. މި އިމްޕްރެސް ކޮށްލާ ވަރުގެ އަޑެއް ބޭނުންވަނީ. No. Not for you. އިނގޭ؟ No. Next. Next. މި އޮޑިޝަނަށް ކައިރި އެހެން ރަށްތަކުގެ ކުދިން ވެސް ވަނީ އައިސްފަ. އަޅުގަނޑު ނަމަކީ ޢަބްދުﷲ އަޒްނީމް. އަޅުގަނޑު އުމުރުން މިހާރު 17 އިޔާސް ފުރިއްޖެ. އަޅުގަނޑު ރަށަކީ ޅަވިޔަނި ކުރެންދޫ. އެންމެ ކުރިއަށް ދާން ބޭނުން އަދި ވާން ބޭނުން ޕައިލެޓަކަށް. ދެން ލަވަ ކިޔަން. އަޅުގަނޑުގެ އާއިލާގަ ތިބޭނީ މަންމަޔާ އަޅުގަނޑާ ދެން ދެ ކޮއްކޮއިންނާ. ދެން ހުންނާނީ މާމަ، ދެން ކާފަ. އަޒްނީމަކީ ވަރަށް ރަނގަޅު ކުއްޖެއް. ބަސްއަހާ ކުއްޖެއް. އެންމެ ބޭނުންވަނީ ދޯ އޭނާ އެންމެ މުޖުތަމަޢަށް ބޭނުންތެރި ކުއްޖަކަށް ވެގެން ބޮޑުވަން. އެންމެ ލޯބިވަނީ މާމަ ދެކެ. ވަހި މިކޮޅަށް ބަދަލުވެފަ ފައްޓަ މާމަ ދެން ހުރިހާ ކަމެއް ކޮށްދީ، ދެން ވަރަށް ކެއާ ކުރާނެ މާމަ ހުރިހާ ކަމެއް. އައްސަލާމު ޢަލައިކުމް. އަޑިޑާސް ބޫޓަކަށް އަރައިގެން މޯލްޑިވިއަން އައިޑޮލްގެ ޕްލެޓްފޯމަށް. އާ، ބަރާބަރު. ކޮބާ ކިހިނެއް؟ ރަނގަޅު. ރަނގަޅު. ކޮންމެ ކިޔަނީ؟ އަޒްނީމް. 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 ކިހިނެއް އަނެއް މިއުޒިކް ކުޅެ އުޅެންތަ؟ ނޫނީ އިތުރު ކަމެއް ކުރަންތަ؟ ބެރު ޖަހާ. ބެރު ޖަހާނެ. ބޮޑު ބެރު. ބެރު. ބޮޑު ބެރު ޖަހާނެ. އެހެންތަ؟ ނައިފަރު ކުއްޖެއްތަ؟ މިރަށު ކުއްޖެއް ނޫން ތީކީ. ކުރެންދޫ. އޯ، އެހެން. މިރަށު ރާގެއް ނެތެއްނު. You knew this? އާ، ޓިޝް ލާފަ ހަމަ އެނގިއްޖެ. ޓިޝް ލާފަ. ހިނގާ ލަވައެއް ދަމާ ދޯ. އެކުގަ މަށާ އެކު މިތާނގަ އުޅެފަ ފިލީ ކަލާ. އެކުގަ އުޅެން ބުނެ ހުވާކޮށް ވީ ބޭވަފާ ކަލާ. ހާލޭ މީ މަ ބަޔާން ކުރާ ލޯބީގެ ހިތި ތަޖުރިބާގަ. ހާލޭ މީ މަ ބަޔާން ކުރާ ލޯބީގެ ހިތި ތަޖުރިބާގަ. ކަރުނުން މި ދެލޯ ތެއްމީ އޭ ކަލާ. ކަރުނުން، ކަރުނުން މި ދެލޯ، މި ދެލޯ ތެއްމީ އޭ ކަލާ. ލޯބިވަންޏާ އާއޭ ބުނެލާ، ލޯބި ނުވަންޏާ ނޫނޭ ބުނެލާ، ލޯބިވަންޏާ އޯގާވާށޭ ޔާރް. Say yes if you love me, say no if you hate me, say yes if you wanna care. މަށަކަށް އަސްލު އެހާ އައިޑަލް ފީލެއް ނުވޭ. މިވަނީ މިސާލަކަށް މޯލްޑިވިއަން އައިޑަލްއޭ ކިޔާފަ އަހަރުމެން ތައްޓެއް ނޫނިއްޔާމު އަހަރެން އެވޯޑެއް ހަވާލު ކުރާ އެ ފީލް މަށަށް ނާންނަނީ. މަށަކަށް ނާދޭ ސީދާ ހިތުގެ އެންމެ އަޑިން އާ ލަވަ ކިޔޭ. އަހަރެން ބޭނުން ލަވަ ކިޔުމަށްވުރެ އަސްލު އޭގެ އަޑީގެ ފީލް. ދެން އަދި ވަރޑިކްޓަކަށް ނުގޮސް ހަމައެކަނި ކޮމެންޓު މަ މިދެނީ. ދެން ކިޑީ ދޭން. މިހާ ބޮޑު ޕްލެޓްފޯމެއް ވީމަ ވަކި ލެވަލްއެއްގެ ކުއްޖެއް ބޭނުން ވަނީ. ވަކި ލެވަލްއެއްގެ ލަވަކިޔުންތެރިއެއް ވޮއިސްއެއް ބޭނުންވަނީ ދެން އަންނަ އޮޑިޝަންއަށް ދާން. އެހެން ވަރަށް ވިސްނާފަ ބުނަން ވާނީ. އެހެން ލެޓް މީ ތިންކް. އަދި ދެން އިއްބެ ކޮމެންޓް ދިނީމަ ގައިމުވެސް މި ކިޑީ ކޮމެންޓަކީ ވަރަށް ކްލީން ވޮއިސްއެއް. ތި ވޮއިސްގަ އެބަހުރި ކޮންމެސް ގޮތެއް ތި ކިޔުމުގަ ވެސް އިނގޭ. ހަމައެކަނި މިހެން އައިސް ލަވައެއް ކިޔާލުމެއް ނޫން، އެ ކުއްޖާގެ ހުށަހަޅާދެނީ ކިހިނެއްތޯ، އޭނަގެ ވޮއިސް ކޮލިޓީއާ ހަމަޔާ އެ ހުރިހާ އެއްޗަކަށް ބަލާ ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ކުދިން ނެގުމަށް އަސްލު މަސައްކަތް ކުރަނީ މޯލްޑިވިއަން އައިޑޮލް. އެހެންވީމަ، އަނެއް އޭގެން ކޮންމެސް ވަރެއްގެ ކީކޭ ބުނާ ގާތްކުރާ ވަރެއް އެބަހުރި ތި ވޮއިސްގަ. ވަރޑިކްޓަކަށް ދާންވީ. ކިޑީސް ބުނަނީ. އައްޑޫ ސިޓީއާ ނައިފަރުން ހޮވުނު ބައިވެރިންނަށް ބަލާއިރު، 13 ބައިވެރިން މިވަނީ ތިއޭޓަރ ރައުންޑަށް ގޮއްސަ. ސުވާލަކީ، މި ބައިވެރިންނަށް ތިއޭޓަރ ރައުންޑްގަ ޖަޖުން ހިތްހަމަޖެހޭވަރުގެ ހުށަހެޅުމެއް ދެއްކޭނެބާއޭ؟ ކުރިއަށް އޮތް ޝޯގަ އައްޑޫ ސިޓީއާ ނައިފަރު އޮޑިޝަނަށްފަހު ދެން މި ޖެހިލަނީ އެންމެ ފަހު ދެ އޮޑިޝަން ކަމަށްވާ ވިލިނގިއްޔާ ކުޅުދުއްފުށި އޮޑިޝަނަށް. އެ ދެ ސަރަހައްދުގެ އޮޑިޝަނުން އެންމެ ފުރަތަމަ މޯލްޑިވިއަން އައިޑަލްގެ ޓައިޓަލް ގެންދާނެ ފަރާތް ވޭބާ؟ މަގްސަދު ގުޅުމޭ މި ކިޔާ، އަސްލު ކިޔާދީ، ނަސްލު ކިޔާދީ، ރޫހު ދިރުވީ މިރޭ. އެ ސޫރަތަކީ ދީވާނާވެ. މިކަހަލަ ޓެލެންޓް އަހަރު ސާޗް ވެސް މި ކުރަނީ އަސްލު ހަގީގަތު. ބައިވެރިން ޖަޖުންގެ ހިތް އަތުލާ އުފާ ފާޅުކުރާއިރު، ޖަޖުން ވެސް އުފާ ފާޅުކުރުމަކަށް ހަނދާން ނައްތައެއް ނުލާ. ޑިރި ޑި ޑިރި ޑި ޑި، ޑިރި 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 ޑިރި. ޑިރި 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 ޑިރި. ތީ ޗޮކްލެޓް މީ ސްޓްރޯބެރީ. އެ ހަމަ ކުރުނބާ. އަދިވެސް އިތުރު ބައިތައް.